కృష్ణ శ్రీదేవి మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ఓకే, లైవ్ కనిపిస్తుంది కదా మాతాజీ, శ్రీదేవి మాతాజీ? ఎస్ మాతాజీ. మాతాజీ మ్యూట్ తీసుకోండి. ఓకే, సో నిన్న మనం 20 శ్లోకాస్ చూసాము. అందుకే ఈ కర్మయోగం గురించి చెప్తూ మీరు ముందుగా మీ రెస్పాన్సిబిలిటీస్, మీ విద్యుక్త ధర్మాలను మీరు నిర్వహించి ఏ రకంగా నిర్వహిస్తారు అంటే ఎవరైనా ఆన్సర్ చెప్పగలరా? నిన్న మనం చెప్పుకున్న శ్లోకాస్లో సమరీ ఏమిటి అంటే, మరి మనం ఒక్కసారిగా మీరు ఆ స్టేజ్కి వెళ్ళలేము కాబట్టి ఇవన్నీ వదిలేసి ఏదో మనం అరణ్యానికి వెళ్ళిపోయి సన్యాసత్వం తీసుకుని పరిపూర్ణత తెచ్చుకుందాం అనుకుంటే దానికి కూడా ఒక అర్హత ఉండాలి అన్నది మనకు అర్థమైంది. ఏమిటి అర్హత అంటే ఒక స్టేజ్కి వెళ్ళాలి. ఏమిటి ఆ స్టేజ్ అంటే, మరి మన బాధ్యతలను వదిలిపెట్టి వెళ్తే ఎప్పటికీ కూడా అది ఉపయోగకరం కాదు అని చెప్పారు. సో ఫస్ట్ థింగ్ మనం చేయవలసింది మన యొక్క బాధ్యతలను మనం నిర్వర్తించడం. బాధ్యతలు అంటే ఏమిటి? ఒకటి, అందరికీ తెలిసిన విషయం, భగవంతుడి పైన భక్తిని పెంచుకోవడానికి సాధన మన జపం చేసుకోవడం, భగవంతుని తలుచుకోవటం. 2, మనం గృహస్థుగా మనకున్నటువంటి బాధ్యతలను మనం నిర్వర్తించటం. ఏ రకంగా నిర్వర్తిస్తాము? ఎవరైనా చెప్తారా? చెప్పగలిగితే టైప్ చేయొచ్చు చాట్ బాక్స్లో. ఫలాపేక్ష లేకుండా సత్వగుణంతో కర్మని చేయడం. వెరీ గుడ్. జయలక్ష్మి మాతాజీ చెప్తున్నారు, వెరీ గుడ్. సో ఫలాపేక్ష లేకుండా అంటే మనం ఏం మాట వాడాము? అసంగత్వం అనే మాట ఇక్కడ 3rd చాప్టర్లో వాడారు. అసంగత్వంతో భగవంతుడి కోసం చేస్తున్నామని భగవత్ ప్రీత్యర్థం, ఆ మాట కూడా గుర్తుంచుకోవాలి. అసలు ఎలా మొదలు పెట్టాలి పనిని? మన విద్యుక్త ధర్మం చేయాలి. ఏ రకంగా చేయాలి? భగవత్ ప్రీత్యర్థం అంటే భగవంతుడి ప్రీతి చెందేటట్లుగా చేయాలి అంటున్నారు. భగవంతుడి ప్రీతి చెందేటట్లుగా చేయటం అంటే ఏమిటి? ధర్మబద్ధంగా మన డ్యూటీ మనం చేయడము. అంతేకాని చెడు పనులు చేసి ఇది కృష్ణార్పణం అనుకుంటే అది కరెక్ట్ కాదు. అందుకని భగవత్ ప్రీత్యర్థం అనే మాటను మనం మనసులో పెట్టుకుని భగవంతుడికి సమర్పించినప్పుడు మరి మనం మంచి పనులే సమర్పించగలుగుతాం, నిజంగా ఆ భక్తిభావంతో మనం స్టార్ట్ చేసినట్లయితే. సో అన్నిటికంటే ముందు శ్రద్ధ, భక్తి ఉండాలి. ప్రతి పనిని కూడా ఆ భగవంతుడికి సమర్పిస్తున్నాను అనుకుంటూ ఆయన ప్రీత్యర్థం, ఆయన ప్రీతి చెందే విధంగా మనం అటాచ్మెంట్ వదులుకుని, సంగత్వాన్ని వదులుకుని మనం ఆ పనిని చేయాలి. ఇలాంటి సాధన చేస్తూ ఉంటే ఆ స్థితికి వెళ్ళగలుగుతారు అని చెప్తున్నారు. ఆ పరిపూర్ణత, పరిపక్వత, ఏది భక్తిలో పరిపక్వత వచ్చే స్టేజ్కి వెళ్ళగలుగుతాము, శుద్ధ భక్తి స్టేజ్కి. సో జనక మహారాజు లాంటి రాజులు కూడా కేవలం విద్యుక్త ధర్మాలు నిర్వహించడం ద్వారానే సంపూర్ణత్వాన్ని పొందారు అన్నమాట ఇక్కడ ముఖ్యమైన పాయింట్. సో ఎలాంటి వాళ్ళైనా ఈ ముందు ఇలా వెళ్తూ ఉంటే ఈ మార్గంలో వాళ్లకు ఆ ప్రోగ్రెస్ అనేది, ఆ సాధన వల్ల ఆ స్థితి వస్తానికి అవకాశం ఉంటుంది అని చెప్తున్నారు. కాబట్టి అందరికీ కూడా నువ్వు బోధించే నిమిత్తమై నువ్వు తప్పకుండా కర్మ చేయి. సో నువ్వు ఒక ఎగ్జాంపుల్ అవ్వు అని చెప్తున్నారు అర్జునుడికి. కాబట్టి నువ్వేదో ఇవన్నీ వినేశాను, ఇంక నేను ఇవన్నీ మానేసేసి నేను సన్యాసిలాగా ఉంటాను అని నువ్వు అంటున్నావు. కానీ విద్యుక్త ధర్మాలు నిర్వహించడం ద్వారానే సంపూర్ణత్వ తెచ్చుకునే స్టేజ్కి వెళ్తారు. అంటే విద్యుక్త ధర్మాలంటే మరి రెస్పాన్సిబిలిటీస్ మళ్ళీ మన ఇష్టం వచ్చినట్లు చేసి మన కోసం చేసుకోవటం అన్నట్లు కాకుండా ఈ రకంగా చెయ్యాలి. ఏ రకంగా విద్యుక్త ధర్మాలు నిర్వహించాలో కూడా చెప్పారు. సో విద్యుక్త ధర్మాలు నిర్వహించు. ఏ రకంగా నిర్వహించాలి? భక్తితో భగవంతుడికి సమర్పించి ఆయనకు నచ్చే విధంగా సంగత్వాన్ని వదులుకుని నువ్వు నీ విద్యుక్త ధర్మాలు
ఇవి నిర్వర్తించు. ఇలాగే జనక మహారాజు లాంటి వాళ్ళందరూ కూడా సంపూర్ణత్వాన్ని పొందారు. ఇది నీకు ఈ సాధన ద్వారా నువ్వు ఆ స్టేజ్కి వెళ్తావు. కాబట్టి జనసామాన్యులకు బోధించే నిమిత్తమై నువ్వు కర్మ చేయి. కాబట్టి నువ్వేదో ఇప్పుడే నేను ఇంకా భక్తుడిని కదా ఆ స్టేజ్లోకి వెళ్ళిపోవచ్చు అనుకుంటున్నావు. కానీ అందరికీ కూడా నువ్వు ఈ విషయాన్ని తెలియపరచడానికి ఒక ఉదాహరణగా, ఒక ఎగ్జాంపుల్గా నువ్వు ఈ కర్మను చెయ్యి. నీ బాధ్యతను ఈ విధంగా చేసి అందరికీ చూపించు. నువ్వు ఒక ఉదాహరణ, ఒక ఎగ్జాంపుల్ అవ్వు మనుషులకు అని చెప్తున్నారనమాట. సో ఇక్కడ జనక మహారాజు లాంటి ఆత్మానుభవం పొందిన మహాత్ములు కూడా కర్మలను వనరించవలసిన అవసరాలు వాళ్ళకి లేకపోయినా కూడా సామాన్య జనులకు ఆదర్శాన్ని నెలకొల్పటానికి వాళ్ళ విద్యుక్త ధర్మాలను సంపూర్ణంగా నిర్వహించారు అని చెప్తున్నారు. సో 2 విషయాలు, ఈ రకమైన ట్రైనింగ్ ఉండాలి ఆ స్థితికి వెళ్ళాలంటే నంబర్ 1. నంబర్ 2, ఒక్కొక్కసారి ఇలాంటి మహాత్ములు వాళ్ళకు ఆ స్టేజ్ వచ్చినా కూడా కొన్నాళ్ళు వాళ్ళు ఈ కర్మలు అవి చేస్తూ ఉంటారు. ఎందుకు అంటే ఇక మిగతా వాళ్లకు దారి చూపించడం కోసం, ఆదర్శాన్ని చూపించడం కోసం సంపూర్ణంగా వాళ్ళు ఈ విద్యుక్త ధర్మాలు అన్నీ ఫినిష్ చేసే వరకు వాళ్ళు ఆత్మానుభవం పొందిన చేస్తారు అని చెప్తున్నారు. జనక మహారాజ్ సీతాదేవికి తండ్రి, మరి శ్రీరామచంద్రుడికి మామగారు, అయినందువలన ఆయన ఉన్నత ఆధ్యాత్మిక స్థితిలో ఉన్నా కూడా మిథిలా నగరం అంటే బీహార్ స్టేట్లో ఉన్నది ఇప్పుడు, మిథిలా నగరానికి రాజు అయిన కారణంగా ఆయన విద్యుక్త ధర్మాలను ఎలా నిర్వహించాలో ప్రజలకు స్వయంగా ఆయన తెలియజేశారు. రాజు కాబట్టి అందరికీ కూడా ఉదాహరణగా నిలిచారనమాట. సో కృష్ణుడు మరి నిత్య స్నేహితుడు అర్జునుడు కురుక్షేత్ర రంగంలో యుద్ధం చేయవలసిన అవసరం లేకపోయినా కూడా మంచి మాటలు విఫలమైన చోట హింస తప్పనిసరి అని మనుషులకు తెలియజేయడం కోసమే వాళ్ళు యుద్ధం చేశారు. సో ఎందుకు ఈ యుద్ధం జరిపించాడు శ్రీకృష్ణుడు ఇంతమందిని వధించిన యుద్ధం అని చాలామంది అడుగుతూ ఉంటారు. మరి కొన్ని విషయాల్లో తప్పదు. మరి మనుష్యులు ఉండవలసిన దారిలో కాకుండా అన్యాయ మార్గాల్లో వెళ్ళినప్పుడు అన్యాయాన్ని సమర్థించటం కూడా కరెక్ట్ కాదు. సో మంచి మాటలు ఎన్నో చెప్పారు, ఎన్నో అడిగారు, ఎన్నో రాయబారాలు అయ్యాయి. కానీ అన్నీ విఫలమైనప్పుడు ఇంకా చివరిగా వేరే గత్యంతరం లేదు, విఫలమైన చోట తప్పదు ఈ హింస అని తెలియజేయటానికి యుద్ధాన్ని చేశారు అని కూడా ఇక్కడ మన భాష్యంలో చెప్తున్నారు. సో ఈ యుద్ధానికి ముందు యుద్ధం నివారించడానికి అన్ని ప్రయత్నాలు మరి చేశారు కదా, ఏది కూడా సఫలం అవ్వకపోబట్టే, విఫలం అవ్వబట్టే చివరికి యుద్ధంలోకి రావాల్సి వచ్చింది. కాబట్టి ఇక్కడ పాయింట్ ఏమిటి అంటే, సో ఈ భక్తి భావంలో ఉన్న అనుభవజ్ఞులు అంటే ఈ భక్తులంతా కూడా వేరే వాళ్ళు మనల్ని అనుసరించే రీతిలో మన బాధ్యతలను అలా ఈ విధంగా చేసినట్లయితే వేరే వాళ్ళకు కూడా ఆదర్శవంతంగా ఉదాహరణగా ఎగ్జాంపుల్గా నిలుస్తారు అని చెప్తూ ఈ ముందు శ్లోకంలో అది చెప్తారు. ఇది మనం చూసాం, ఇది ఇంపార్టెంట్ శ్లోక. మీరు 18 days క్లాస్లో కూడా ఈ శ్లోకాన్ని చూశారు. యద్యద్ ఆచరతి శ్రేష్ఠ తత్తద్దేవేతరో జనః సయత్ ప్రమాణం కురుతే లోకస్తదనువర్తతే. యద్యదాచరతి శ్రేష్ఠ, ఏ రకంగా శ్రేష్ఠులు అంటే గొప్పవాళ్ళు పనులు చేస్తారో తత్తద్దేవేతరో జనః, అదే రకంగా జనులందరూ కూడా ఫాలో అవుతారు, వాళ్ళను అనుసరిస్తారు. సయత్ ప్రమాణం కురితే, వాళ్ళు ఇటువంటి శ్రేష్ఠులు మహాత్ములు ఏ ప్రమాణాలైతే పెడతారో సూచిస్తారో వాళ్ళు మిగతా వాళ్ళంతా లోకస్తద్ అనువర్తతే అని చెప్తున్నారు. సో ఈ బొమ్మను కూడా మీరు చూస్తే మీకు తెలుస్తుంది. సో గొప్పవాళ్ళు ఏ పని చేస్తే సామాన్యులందరూ దాన్ని అనుసరిస్తారు. ఉత్తమ కర్మల ద్వారా అతడు నెలకొల్పిన ప్రమాణాన్ని ప్రపంచం అంతా కూడా ఆచరిస్తుంది అని ఈ శ్లోకంలో చెప్తున్నారు. సో
ఇక్కడ మహనీయుడైన వ్యక్తి ఎలాంటి పనులు చేస్తారో సామాన్యులంతా కూడా అనుసరిస్తారు కాబట్టి ఆదర్శప్రాయమైనటువంటి కర్మల ద్వారా దేనిని అతడు ప్రమాణంగా పెడతాడో, స్టాండర్డ్ ప్రమాణం అంటే ఇది స్టాండర్డు, ఇవి చేయవలసిన పనులు అని అతను నిర్ణయిస్తాడో దాన్నే లోకమంతా కూడా అనుసరిస్తారు అని చెప్పి చెప్తున్నారు. సో ఇక్కడ మరి జనులకు బోధ చేయగల నాయకుడు సామాన్య జనులకు మరి అవసరమే అని భగవంతుడు కూడా చెప్తున్నారు. సో నాయకుడు ఒకవేళ ధూమపానం చేసేవాడు అనుకోండి, ఇక్కడ మనకి ఎగ్జాంపుల్లో చూపిస్తున్నారు కదా, మనం చూసాం ఇది ఏది, ఇతను ఒక పక్క ధూమపానం చేస్తూ చెయ్యవద్దు అని అనుచరులందరికీ చెప్తున్నాడు ఈ లీడరు. మరి వాళ్ళు ఏమంటున్నారు, వీ విల్ డూ వాట్ యు డూ నాట్ వాట్ యు సే. నువ్వు చేసేది చేస్తావు, నువ్వు చెప్పేది చేయమంటే చేసి చూపించటమే నాయక లక్షణం, గురువు లక్షణము. ఊరికినే మాటలు చెప్పడం కాదు, ఆచరించి చూపించాలి అని చెప్పి ఇక్కడ పాయింట్ అన్నమాట. సో అలాగే ఇదే ఎగ్జాంపుల్ ఇక్కడ చెప్తున్నాడు. కాబట్టి విద్యను బోధించే గురువు మరి చక్కని నడవడిక ఒకటి ఉండాలి, కానీ చైతన్య మహాప్రభు కూడా చెప్పారు అని చెప్పి చెప్తున్నారు అనమాట. అలా చేయని వాడిని ఆచార్యుడు కానీ మరి గురువు అని కానీ మనం అనటానికి లేదు అనేది ఇక్కడ పాయింట్. సో అలాగే మరి మహాభక్తులు మార్గము అనుసరణీయం మరియు ఆత్మానుభవ మార్గానికి అదే సరైన విధానం అని భాగవతం కూడా చెప్పింది. ఏది, ఇలా గొప్ప భక్తుల మార్గమే మనకు ఆత్మానుభూతికి పురోగతికి సరి అయిన మార్గం. మరి దేశాలని రాజులు కానీ, మనకి జన్మనిచ్చిన తండ్రి కానీ, మనకి పాఠశాలలో ఉపాధ్యాయుడు కానీ, విద్య నేర్పించే మన ఉపాధ్యాయులు కానీ, మనందరికీ జనసామాన్యులందరికీ నాయకులు లాంటి వాళ్ళే. మరి వాళ్ళ దగ్గర నుంచే కదా మనం నేర్చుకుంటాం. మరి సరి అయిన లీడరు ఈ రోజుల్లో మరి తక్కువ మంది కనపడుతున్నారు, కానీ అసలు రాజులు అనేవాళ్ళు ఎలా ఉండాలంటే ప్రజలకు ఒక ఆదర్శప్రాయులుగా ఉండాలి. అలాగే ఆ రోజుల్లో మరి జనక మహారాజు, మరి అంబరీష్ మహారాజు, ఇలాంటి మహారాజులు ఆ రకంగా ఉన్నారు. సో అలా రాజులు ఉండాలి, తండ్రులు అదే విధంగా ఉండాలి, మంచిని బోధించాలి పిల్లలకి. అదే విధంగా మరి ఉపాధ్యాయులు కూడా మంచిని బోధించాలి. ఎందుకంటే వీళ్ళందరూ కూడా వీళ్ళందరి దగ్గర నుంచి మనం తెల్లవారులేస్తే నేర్చుకునేది వీళ్ళ దగ్గర నుంచి. కాబట్టి నాయకులు లాంటి వారు అని చెప్పి చెప్తున్నారు. కాబట్టి వీళ్ళ మీద ఆధారపడి ఉన్నారు కాబట్టి సో అలాంటి సహజ నాయకులకి గొప్ప బాధ్యత ఉన్నది వాళ్ళ మీద అని చెప్తున్నారు. కాబట్టి నీతి తత్వసూత్రాలకు సంబంధించిన గ్రంథాలలో వాళ్ళు నిపుణులై ఉండాలి. అంటే ఇప్పుడు అందరూ ఉండాలి, అందరి ఫాదర్స్కి ఇంత నాలెడ్జ్ ఉంటుందా అనేది కాదు. నీతి అనేది ముఖ్యము, మొరాలిటీ అనేది అన్నిటికంటే ముఖ్యం. సరే, అందరికీ ఈ తత్వసూత్రాలు, ఈ ఫిలాసఫీలు, ఈ వేదాలు తెలియకపోవచ్చు, కానీ భగవంతుడి మీద భక్తి నీతి ఉంటే ఆ జ్ఞానాన్ని ఆయనే ఇస్తానని చెప్పి మనం భగవద్గీతలో ఇంకొక చాప్టర్లో ఒక శ్లోకంలో కూడా చూస్తాం. వాళ్ళకి ఏది అక్కర్లేదు, కావలసినది భక్తి. ఆ భక్తి ఉన్నవాడి ఆత్మలో నేను వెళ్ళి జ్ఞానదీపాన్ని వెలిగిస్తాను, జ్ఞానదీపేన భాస్వత అని చెప్పి చెప్తారు ఆ శ్లోకం 10th చాప్టర్లో. సో కాబట్టి మనకు కావాల్సింది ఏమిటి ఆ లీడర్ కంటే? ఆ నీతి, భక్తి. సరే, గురువు అనేవాళ్ళు చదువుకున్న వాళ్ళు ఉంటే వాళ్లకు మిగతా విషయాలు కూడా తెలిసే అవకాశం ఉంటుంది. సో అది ఆ శ్లోకంలో మనకు మెయిన్ పాయింట్ ఏమిటి అంటే అలాంటి గురువులు ఉండాలి. ఆ గురువులు వాళ్ళు ఆచరించి చూపిస్తారు, మాటలతో కాదు అని చెప్తున్నారు. నమే పాఠాస్తి కర్తవ్యం త్రిషు లోకేషు కించన నానవాప్తం అవాప్తవ్యం వర్త ఏవచ కర్మణి. పాఠ, నాకు నిర్దేశింపబడిన కర్మ మూల్లోకాల్లో ఏది లేదు. నాకెవరైనా ఒక బాధ్యత అనేది ఎంట్రస్ట్ చేసేవాళ్ళు ఎవరు లేరు. భగవంతుడికి ఎవరిస్తారు బాధ్యతలు? ఎవ్వరూ లేరు ఈ మూల్లోకాల్లో. నేను కోరేది లేదు, నేను పొందవలసింది లేదు. మరి ఏదీ లేకపోయినా నా యొక్క విహిత కర్మల్లో నేను నియుక్తుడై ఉన్నాను అని చెప్పి చెప్తున్నారు. సో నాకు ఏది అక్కర్లేదు, నేను ఏది పొందవలసిన ఒక స్టేజ్కి పరంధామం, ఆయనే పరంధామం, ఇంకా ఆయన పరంధామానికి వెళ్ళవలసిన అవసరం ఏముంది? భగవంతుడికి నిర్గుణుడు, ఆయనకి గుణాలు లేవు. ఆయన మరి ఋషికేశుడు, ఇంద్రియాలన్నీ కంట్రోల్లో ఉన్నవాడు, మనసు కంట్రోల్లో ఉన్నాడు, సచ్చిత్తానంద స్వరూపుడు, ఆయన నిత్యానందుడు. ఎలా ఉన్నా ఆయన ఆనందానికి అడ్డు లేదు. ఆయనకి ఏది అవసరం లేదు, ఏది కావలసింది లేదు. ఆయనకి రెస్పాన్సిబిలిటీస్ ఇచ్చేవాళ్ళు లేరు. కానీ
కొన్ని కర్మల్లో నేను నియుక్తుడనయ్యే ఉన్నాను. ఎందుకు? భగవంతుడు కూడా మనకి ఎగ్జాంపుల్గా చూపిస్తున్నాడు. చూడండి, నేను ఈ సృష్టిని సృష్టించాను, అలాగే మరి దాన్ని మెయింటైన్ చేస్తున్నాను కరెక్ట్గా, అలాగే మరి దాన్ని లయం చేసే టైం ఇచ్చినప్పుడు చేస్తున్నాను. ఇవన్నీ మరి భగవంతుడు ఆయన చేయవలసిన సృష్టించినందుకు పోషిస్తున్నారు. పోషించిన తర్వాత ఎప్పుడు లయం చేయాలో కూడా ఆయనకు తెలుసు, చేస్తున్నా. మరి ఇవన్నీ చేస్తున్నారు అంటే దేనికి? ఏది అవసరం లేకపోయినా ఆయన అందరికీ కూడా ఒక ఎగ్జాంపుల్గా ఎవరి డ్యూటీస్ వాళ్ళు చేయాలి అనేటటువంటి ఉద్దేశంతో. సో నియామకులకు అందరికీ నియామకుడు ఆయన. మరి అన్నీ అయినప్పటికీ కూడా ఆయన ఆయన యొక్క కర్మ, ఆయన చేయవలసిన కర్మ ఏదీ లేదు. భగవంతుడు ప్రతిదినము సమగ్రం, ఆయనకి సత్యము, ఆయన నిత్యము సత్యంలోనే ఉన్నారు. సత్ చిత్ ఆనంద ఆయన. ఇంకా సత్ చిత్ ఆనంద ఉన్నప్పుడు ఇక వేరే స్టేజ్ లేదు ఇక. సో ఆ స్టేజ్లో ఉన్న భగవంతుడు ఆయన ప్రతిదినము ప్రతి క్షణము కంప్లీట్గా సత్యంలో, అదే స్థితిలో అన్చేంజ్డ్. సత్యం అంటే ఏమిటి? శాశ్వతం, మార్పులేనిది, ఎప్పటికీ ఉండేది. అది భగవంతుడు. మరి అలాంటి స్థితిలో ఆయన నెలకొని ఉన్నారు. ఆయన చేయవలసిన కర్మేమీ లేదు. అయినా కూడా ఫలం కోరేవాడికి మాత్రమే పని చేయాల్సిన అవసరం ఉంటుంది. కానీ ముల్లోకాల్లో ఏదైనా సరే పొందవలసింది లేని వారికి ఎలాంటి కర్మ ఉండదు. అందుకే ఆ కర్మ స్టేజ్ మనకు వచ్చినా సరే మనం ఎప్పుడు వస్తుంది ఆ కర్మ స్టేజ్ అంటే ఏ అవసరము లేని టైంలో, మరి ఏ కోరిక లేనప్పుడు మనం ఉన్నదాంతో ఆ సంతృప్తి పడి ఆ ఆత్మానంలో ఉన్నటువంటి సచ్చితానంద తత్వాన్ని అనుభవించగలిగినప్పుడు ఇంకా ఆ ఆనందం చవి చూసిన తర్వాత ఇంకా దేని మీద ఏది కూడా ఆనందం కలిగించదు, దేని మీద కోరిక అనేది ఉండదు. సో అది ఇక్కడ చెప్తున్నారు అనమాట. ఎలా ఆ స్టేజ్కి వెళ్ళినప్పుడు ఆ కర్మ అనేది ఏ కర్మ ఉండదు. అందుకే నిన్న కూడా మనం చెప్పుకున్నాం, అకర్మ ఇలా ప్రాక్టీస్ చేస్తూ ఉంటే, రెస్పాన్సిబిలిటీస్ ఈ రీతిలో చేస్తూ అలా ఆ పరిపక్వత భక్తిలో ఆ స్టేజ్కి వచ్చినప్పుడు ఆ సచ్చితానంద తత్వాన్ని చవి చూడగలుగుతాము. ఆ టైంలో ఇక ఏ కర్మలు చేయవలసిన అవసరం లేదు. అది నిజమైన కర్మ అని చెప్పి కూడా చెప్తున్నాం. సో భగవంతుడు ఆ కర్మ స్టేజ్లో ఎప్పుడూ ఉంటారు. ఎందుకు? ఆయనకు ఏ అవసరము లేదు, దేని మీద ఆయన కోరిక లేదు. ముల్లోకాల్లో ఏది పొందవలసింది లేని వాళ్లకు ఎట్టి కర్మ లేదు. మరి భగవంతుడు ఈ లోకాలే ఆయన సృష్టించినప్పుడు ఇంకా ఆయనకి ఏది అవసరం ఉంది? ఏదీ లేదు. సో అయినా కూడా కృష్ణ భగవానుడు మరి క్షత్రియులకు నాయకుడి రూపంలో కురుక్షేత్ర రంగంలో కార్యోన్ముఖుడు అయ్యారు. ఎందుకు? ఆయన ఆ రథం తోలాల, సారథిగా ఉండాల. ఈ విశ్వానికే అధిపతి అయిన ఈ జగన్నాథుడు ఆయనకి సారథిగా ఉండాల్సిన అవసరం ఉన్నదా? ఆయన ఇక్కడ తను వచ్చిన పర్పస్కి తను చేయవలసినటువంటి డ్యూటీస్ ఆయన చేస్తున్నారు. కార్యోన్ముఖుడు అయ్యాడు నాయకుడి రూపంలో కురుక్షేత్ర రంగంలో. ఎలాగంటే మరి దీనులకు, దుఃఖితులైన వాళ్లకు రక్షణ కల్పించడం కోసం అది క్షత్రియుల ధర్మం. వాళ్ళు నిస్సహాయులకు వాళ్ళు రక్షణ కల్పించటమే క్షత్రియ ధర్మం. కాబట్టి శాస్త్ర విధులకు అతీతుడై ఉన్నా కూడా శాస్త్రాలను భంగపరిచే దేన్నైనా కూడా భగవంతుడు వనరింపడు, సహించడు, చెయ్యరు. భగవంతుడు చెయ్యడు. ఆయన ఈ విధులన్నిటికీ అతీతుడు. ఈ శాస్త్రాలు ఇవన్నీ మరి భగవంతుడి నుంచే ఉద్భవించాయి. అయినప్పటికీ శాస్త్రాలను భంగపరిచే పని భగవంతుడు చేయరు అని చెప్తున్నారు. సో ఆయన కూడా మనకు ఎగ్జాంపుల్గా ఆయన ఇది ఈ రకంగా ఉండాలి, శాస్త్రాన్ని భంగపరచకూడదు అనే ఉదాహరణ మనకు చూపిస్తున్నారు. మీరు మీ డ్యూటీస్ మీరు చేయాలి అంటూ ఆయన డ్యూటీస్ చేస్తూ మనం చూస్తున్నాం. యది హ్యహం న వర్తేయం జాతు కర్మణ్యతంద్రితః మమ వర్త్మానువర్తంతే మనుష్య పార్థ సర్వశః. సో పార్థ, ఒకవేళ నేను విచ్యుక్త ధర్మాలను శ్రద్ధగా నిర్వహించలేదనుకో, మనుషులు నిర్వహింపనిచో మనుషులు తప్పకుండా నా మార్గాన్ని అనుసరిస్తారు. ఒకవేళ నేను సరిగ్గా చేయలేదనుకో, భగవంతుడు ఇలా చేస్తున్నాడని మరి గొప్ప వాళ్ళని చూసినప్పుడు వాళ్ళే చేస్తే వీళ్ళు అదే చేస్తారు కదా, అనుసరించేవాళ్ళు. సో వాళ్ళు కూడా ఇలాగే చేస్తారు అని చెప్తున్నారు.
అది ఏంటంటే ధర్మ సంస్థాపన కోసం అవతరించారు కదా శ్రీకృష్ణుడు. ఆయన అనుసరించలేదనుకో సామాన్య ప్రజలు మరి శ్రీకృష్ణున్నే అనుసరిస్తారు అని చెప్తున్నారు. కాబట్టి గృహస్థుకు అవసరమైన ధార్మిక కర్మలు ఉన్నాయి గృహంలో, మరియు గృహం వెలుపల కృష్ణుడు నిర్వహించినని శ్రీకృష్ణ భాగవతం ద్వారా మనకు అర్థమవుతుంది. భాగవతంలో చూస్తాం ఆయన అన్ని పనులు కూడా ఒక గృహస్థు చేయవలసిన పనులు ఏ రకంగా చేశారో నారద మహాముని ఒకసారి వచ్చి చూసినప్పుడు ఆయనకు అర్థమైందని మనం భాగవతంలో కూడా చూస్తాము. కృష్ణ బుక్ రీడింగ్లో క్లాస్లో కూడా మీరు చూస్తారు. ఉత్సీదే యురిమే లోకా న కుర్యాం కర్మ చేదహం శంకరస్య చ కర్తాస్యాం ఉపహన్యామి మా ప్రజా. విద్యుక్త ధర్మాలు నేను నిర్వహించలేదనుకో లోకాలన్నీ కూడా నాశనం అయిపోతాయి. మరి అంతే కదా, మనం చూసాం ప్రతి ప్లానెట్ కక్షలో ఉంచేది నేనేనని చెప్తున్నారు. మనలో జీర్ణశక్తి, జీర్ణమయ్యే శక్తి ఎక్కడి నుంచి వస్తుంది? భగవంతుడే. మన గుండె కొట్టుకుంటుందంటే ఎక్కడి నుంచి? బ్లడ్ వెసల్స్ పనిచేస్తున్నాయంటే లంగ్స్ బ్రీత్ చేస్తున్నాయి, హార్ట్ పంప్ చేస్తూ ఉంది. ఈ ఉదాహరణగా జీర్ణశక్తి, ఆ డైజెస్టివ్ ఫైర్ని మీలో నేను అన్నీ జీర్ణింపచేసేది అని చెప్తున్నారు. దాని అర్థం ఏంటి? జీర్ణింపచేసినప్పుడు ఆ జీర్ణమైన ఆహారం ఏమవుతుంది? బ్లడ్ సప్లైలో కలుస్తోంది. ఆ ఎనర్జీ ఆ బ్లడ్ హార్ట్ అంతటికి పంప్ చేస్తోంది, మరి లంగ్స్ బ్రీత్ చేస్తున్నాయి, ఇవన్నీ కూడా జరుగుతోంది. సో ఆ శక్తి అనేది భగవంతుడు ఇవ్వబట్టే ఈ శరీరం పనిచేస్తోంది. అలాగే ఈ శరీరం ఏమిటి? ఈ భూమి, ఈ ప్లానెట్, ఈ సోలార్ సిస్టమ్, అన్ని గ్యాలక్సీస్ కూడా ఇదే రకంగా. మరి మనం ఇంతకుముందు చెప్పుకున్నాం మిల్లీమీటర్ అర్త్ అటు ఇటు అయినా కూడా కొంచెం ఇదైనా భూకంపం అంటారు. మరి అలాంటిది అన్నీ కరెక్ట్గా ఎవరి దారిలో వాళ్ళు, మళ్ళీ ఒక ప్లానెట్ దారి ఒకటికి లేదు, ఎవరి దారి వాళ్ళకున్నది. మీరు సోలార్ సిస్టమ్ చూస్తే సూర్యుడి చుట్టూ తిరిగే మన గ్యాలక్సీలోనే ఈ ప్లానెట్స్ అన్నీ ఎవరివి వాళ్ళకే ఉన్నాయి, ఎవరి దారి వాళ్ళది. ఒకదాని దారి ఒకదానికి లేదు, కక్ష అంటారు. దేని ఆర్బిట్లో అది ఉన్నది, దేని దారిలో అది ఉన్నదనమాట. సో మరి అది భగవంతుడు. మరి ఎవరు ఆ చేసే శక్తి ఎవరు? భగవంతుడు. ఆయన నిర్వహింపకపోతే మరి లోకాలన్నీ నాశనం అవుతాయి. ఆ ప్లానెట్స్ అన్నీ మరి కొంచెం అటు ఇటు అయినా కూడా ప్రళయమే. అవాంఛనీయ ప్రజాబాహుళ్యానికి నేను కారణుడనై తద్వారా సర్వజీవుల శాంతిని నష్టపరిచిన వాడిని అవుతాను. కాబట్టి నేను నా రెస్పాన్సిబిలిటీస్ నేను చేయలేదనుకో అప్పుడు ఇవన్నీ ఏమవుతాయి? మొత్తం సర్వజీవాలు శాంతిని కూడా నేను, లోకాలన్నీ నాశనం అవుతాయి, శాంతిని కూడా నష్టపరిచిన వాడిని అవుతాను అని చెప్తున్నారు. అంటే ఎవరి బాధ్యతలు వాళ్ళు చేయటం ఎంత ఇంపార్టెంటో చెప్తున్నారు. నాకు ఏది అవసరం లేకపోయినా ఈ సృష్టి జరగటానికి కావాల్సినవి నేను చేస్తున్నాను. నేను చేయకపోతే ఎంత ప్రాబ్లము. ఆయనకు పెద్ద రెస్పాన్సిబిలిటీ ఉంది, ఈ సృష్టినే కాపాడవలసింది. మన చిన్న రెస్పాన్సిబిలిటీస్ అయినా మనం కరెక్ట్గా చేయకపోతే అది ప్రాబ్లమే, అది నష్టమే అని చెప్తున్నారు. అక్కడ సర్వజీవులకు నష్టం అవుతుంది భగవంతుడు చేయకపోతే. ఇక్కడ మనం చేయకపోతే మన పరిధిలో మన మీద ఆధారపడిన వాళ్ళకు కూడా నష్టమే అన్న పాయింట్ మనం అర్థం చేసుకోవాలి. కాబట్టి ఎప్పుడు కూడా ఆ ధర్మ నియమాలు అగౌరవం పొడసూపుతుందో, ఎప్పుడైతే మనకు ఆ నియమాల మీద గౌరవం ఉండదో అప్పుడు భగవంతుడు అవతరించి సంఘాన్ని సరిచేస్తారు అని చెప్తున్నారనమాట. ఇప్పుడు భగవంతుడు అడుగుజాడలో నడవాల్సి ఉన్న అతనిని అనుకరించలేమనే సత్యాన్ని మనం ఎరిగి ఉండాలంటే భగవంతుడినే నేను అట్లా అని కాదు. ఉదాహరణకి భగవంతుడు మరి అనుకరించడంలో తేడా ఉంది అని కూడా ఒక మాట అంటున్నారు ఇక్కడ. సో నెక్స్ట్ శ్లోకాలు సక్తా కర్మణ్య విద్వాంసో యథా కుర్వంతి భారత కుర్యాద్ విద్వాంస్ తథా సక్తాస్ చికీర్షుర్లోక సంగ్రహం. సో పామరులు ఫలాలందు ఆసక్తి కలవారై వాళ్ళ కర్మను అనుసరించినట్లుగా విద్వాంసుడైన వాళ్ళు జనులను ధర్మ మార్గంలో నడిపించడానికి సంగ్రహితంగా కర్మను అనుసరించాలి. పామరులు అంటే ఏమీ తెలియని వాళ్ళు, మరి ఈ జ్ఞానం లేని వాళ్ళు మామూలుగా ఫలం మీద ఆసక్తి ఉండి వాళ్ళు పనిచేస్తారు. ఏ పని చేసినా మనకి ప్రతిఫలం వస్తుంది అనుకుని చేస్తారు. కానీ విద్వాంసులైన వాళ్ళు అంటే జ్ఞానం ఉన్నవాళ్ళు జనులను ధర్మ మార్గంలో
ఉండేటట్లుగా చేయటానికి సంఘరహితంగా అంటే ఈ ఈ నాయకులు అనేవాళ్ళు ఎలా ఉండాలి అనేది చెప్తున్నారు. వాళ్ళు అంటే నాయకులు ఉండాలి, మనం ఉండక్కర్లేదని కాదు. అల్టిమేట్ గోల్ అందరం ఇలా ఉండాలని ఇలాంటి నాయకులు ఉండి మనబోటి వాళ్ళందరికీ కూడా చూపిస్తే మనం కూడా నేర్చుకుని ఆ మార్గంలోకి వెళ్తాము అనేది చెప్తున్నారు. కాబట్టి ఎవరైనా విద్వాంసుడైన వాడు, జ్ఞానం ఉన్నవాడు జనులనందరినీ కూడా ధర్మ మార్గంలో వర్తింపచేయటానికి సంఘరహితంగా కర్మ చేయాలి. వాళ్ళేమో పామరులు, ఏమీ తెలియని స్టేజ్లో మనం ఎలా ఉంటాం, ఫలితం కోసమే పనిచేస్తాం, ఆ ఫలితం మీదే ఆసక్తితో. కానీ జ్ఞానవంతులు అటాచ్మెంట్ లేకుండా పనిచేస్తారు, అంటే ఆ ఫలితం మీద ఆసక్తిని వదులుకుని చేస్తారు. అలా చేసి వాళ్ళు ఎగ్జాంపుల్గా ఉండాలి అని చెప్తున్నారు. సబుద్ధిభేదం జనయేద్ అజ్ఞానం కర్మ సంజ్ఞినాం జోషయేత్ సర్వకర్మాణి విద్వాన్ యుక్త సమాచరన్. సో విద్యుక్త ధర్మాలు ఫలాల ఎడ ఆసక్తి కలిగిన, అంటే విద్యుక్త ధర్మాలు యొక్క ఫలితాలు, మన రెస్పాన్సిబిలిటీస్ వల్ల మనకు వచ్చే ఫలితాలు ఉంటాయి కదా, వాటి మీద ఇంట్రెస్ట్ ఉన్న మామూలు వాళ్ళు మనసు కలత పడిపోతూ ఉంటుంది. మనకి ఇంట్రెస్ట్ ఉన్నప్పుడు ఆ ఫలితం మీద మరి పని మొదలు పెట్టకుండే ఆందోళన వచ్చేస్తూ ఉంటుంది. ఎలా జరుగుతుందో, సక్సెస్ అవుతుందో, ఫెయిల్ అవుతుందో, వాళ్ళేమంటారో, వీళ్ళేమంటారో, వాళ్ళేమనుకుంటారో, వీళ్ళేమనుకుంటారు, ఇలా అయితే వాళ్ళేమంటారో, అలా అయితే వీళ్ళేమంటారు. ఇదే యాంగ్జైటీ ఎందుకు వస్తుంది అంటే ఆ ఫలితం మీదే మన దృష్టి, ఆసక్తి ఉన్నది కాబట్టి. సో అలాంటి కలత పడే రీతిగా విద్వాంసుడు కర్మను చేయకూడదు, జ్ఞానం ఉన్నవాడు అలా చేయకూడదు. అందుకు భిన్నంగా దానికి అంతకంటే వేరే మార్గంలో అతడు భక్తిభావంతో కర్మను చేయాలి. ఆ ఫలితం మీద వదిలిపెట్టి దృష్టి భక్తితో, భగవాన్ ఈ పని మొదలు పెట్టాను, ఇది నా బాధ్యత, నీ ప్రీత్యర్థం నేను చేసేటట్లు నువ్వు నాతో చేయించు అనే భక్తిభావంతో కర్మను వనరిస్తూ వివిధ కర్మలయందు నియుక్తులను చేయాలి. మిగిలిన వాళ్లను కూడా ఇలా భక్తిభావంతో వాళ్ళను పనులలో నియుక్తం చేయాలి. సో ఇలా గురువు అనేవాళ్ళు, నాయకులు అంటే గురువులు అనేవాళ్ళు ఎదుటి వాళ్ళను కూడా ఈ మార్గంలో పెట్టడానికి వాళ్ళు ప్రయత్నించాలి అని చెప్పి, ఎలాగూ అంటే మాటలతో కాదు చేసి చూపిస్తూ అని చెప్పి చెప్తున్నారనమాట. సో బద్ధజీవులు మరి ఇంద్రియ భోగం తప్ప ఇంకా వేరే తెలియదు కాబట్టి వాళ్ళు వేదాధ్యయనం చేసినా కూడా ఆ ప్రయోజనం కోసమే చేస్తారు. సో వేదిక ధర అని చెప్పి ఇక్కడ భాష్యంలో చెప్తున్నారు. సో వేద కర్మల ద్వారా నియమింపబడిన పనులు ఇంద్రియ భోగాలతో మనిషి క్రమంగా కృష్ణ భక్తి, సో ఆ వేదాధ్యయనం చేశారు, ఆ ఉద్దేశంతో చేసిన క్రమంగా వేదాధ్యయనం చేయటం ద్వారా, వేదాలు చెప్పిన పనులు చేయటం ద్వారా మెల్లగా ఆ ఇంద్రియ భోగాలతో మనిషి క్రమంగా కృష్ణ భక్తి భావనకు స్థాయికి రాగలరు. సో అలా వేద పద్ధతిలో కరెక్ట్గా చేస్తే మనం ఏ పనైనా భక్తిభావం అనేటటువంటి స్థాయికి రాగలం అని చెప్తున్నారు. కాబట్టి ఆ కృష్ణ భక్తిలో ఉన్నవాళ్ళు ఇతరుల కర్మల యందుగా లేదా అవగాహన యందు కలతను కలిగించరాదు. కృష్ణ భక్తి భావనాయుతుడు ఇతరుల కర్మలయందు లేదా అవగాహనయందు కలతను కలిగించరాదు. దానికి బదులు ఏ విధంగా కర్మఫలాలను కృష్ణుడు సేవకు అంకితం చేయొచ్చో తెలియజేసి అతడు కర్మను వనరించాలంటే వేరే వాళ్లకు అర్థమయ్యేటట్లుగా, అర్థం కాకుండా అలా కాకుండా ఏ రకంగా కర్మ చేసి భగవంతుడికి అంకితం చేస్తే వాళ్ళకు అర్థమవుతుందో వాళ్ళకి తెలియజేసే రీతిలో అతడు కర్మను చెయ్యాలి అని చెప్తూ చెప్తున్నారు. అంటే ఏమిటి, ఇంద్రియ భోగం కోసం కర్మను వనరించేటటువంటి అజ్ఞాని వాస్తవానికి ఎలా కర్మను వనరించాలో, ఏ విధంగా ప్రవర్తించాలో తెలుసుకునే రీతిలో ఈ భక్తులు ప్రవర్తించాలి. మామూలు వాళ్ళకు మరి తెలియదు, ఇంద్రియ భోగం కోసమే పనిచేస్తాం, ఏది ఆ బెనిఫిట్ రావాలి, ఈ బెనిఫిట్ రావాలి అని పనిచేస్తాం తెలియక, అజ్ఞానంలో. కానీ ఇలాంటి జ్ఞానులు, ఇలాంటి భక్తులు అది కాదు, ఇది మార్గము, ఈ రకంగా కర్మను నరించాలి అని చెప్పి ఉదాహరణ ద్వారా చేసి చూపించి మనుషులకు అర్థమయ్యేటట్లుగా చేయాలి అని చెప్తున్నారు. ప్రకృతే క్రియమాణాని గుణై కర్మాణి సర్వశః అహంకార విమూఢాత్మా కర్తాహం ఇతి మన్యతే. సో ప్రకృతే క్రియమాణాని అంటే ఏమనుకుంటున్నారు,
అహంకార విమూఢాత్మ కర్తాహం ఇతి మన్యతే. అన్ని కార్యాలు కూడా ఈ ప్రకృతిలో ఉన్న త్రిగుణాల వల్లనే జరుగుతున్నాయి. సత్వరజస్తమో గుణాలు మనతో పనులు చేయిస్తున్నాయి. మనం పనులు చేస్తున్నాం అంటే మనం చేస్తున్నామా? మన స్వభావం ఎలా చెప్తే మన స్వభావాన్ని బట్టి మైండ్ చెప్పినట్లు మనం యాక్షన్ చేస్తున్నాం. సో మన స్వభావం మంచిదైతే మంచి పనులు ఆలోచనలు వస్తాయి మైండ్కి. స్వభావానికి కోరికల స్వభావం ఉంటే రజోగుణం, మరి చెడు తమో గుణం ఉంటే మరి అలాంటి అజ్ఞానపు ఆలోచనలు వస్తాయి, అజ్ఞాన పనులు చేస్తాం. సో మనం ఏ పని చేసినా మన గుణాలను అనుసరించి చేస్తున్నాం కాబట్టి. కానీ మనం ఏమనుకుంటున్నాము, నేనే చేస్తున్నాను ఈ పనులన్నీ అని మనం ఫీల్ అయిపోతున్నాం. కానీ ఎవరు చేయిస్తున్నారు అంటే ఈ సత్వరజస్తమో గుణాలు వల్ల ఈ ప్రకృతిలో ఉన్నటువంటి ఈ గుణాలు ఈ పనులు చేయిస్తున్నాయి. కానీ ఈ తెలియనటువంటి అహంకారంతో ఉన్న మనం నేనే కర్తను అని మనం అనుకుంటున్నాము. అంటే అహంకారంతో నేనే స్వతంత్రంగా ఇదంతా చేసేటటువంటి శక్తి కర్తను అని అనుకోవటమే అజ్ఞానానికి చిహ్నం అంటున్నారు. అలాంటి వారు స్థూల సూక్ష్మదేహాలు రెండు కూడా భగవంతుడి ఆదేశంతో ప్రకృతితో సృష్టించబడ్డాయి. మరియు మానసిక కర్మలు, దేహపర కర్మలు అన్నీ కూడా భక్తిభావనలో కృష్ణుడి సేవలో నియుక్తం కావాలి అనే విషయం వాళ్లకు తెలియదు అని చెప్తున్నారు. ఇలాంటి అజ్ఞానంలో ఉన్నప్పుడు మరి మన స్థూల శరీరం అంటే బయటికి కనపడే గ్రోస్ బాడీ, సూక్ష్మ శరీరం, మనసు, బుద్ధి, అహంకారం కనపడనివి కానీ శరీరంలో పార్టే బయటికి కనపడు. ఇవన్నీ కూడా భగవంతుడితో సృష్టించబడింది, ఆయన ఆదేశానుసారం ప్రకృతి సృష్టించింది అని చెప్పి తెలియక వాళ్ళ కర్మలు, మానసిక కర్మలు ఏమిటి, శారీరక కర్మలు ఏమిటి అన్నీ కూడా భగవంతుడిలో నియుక్తమై ఉండాలి. అంటే మానసికంగా కూడా భక్తిభావం ఉండాలి, శారీరకంగా కూడా భగవంతుడి ప్రీత్యర్థం చేయాలి, ఆయనకి నచ్చే పనులు చేయాలి అనే విషయం మామూలు వాళ్ళకు తెలియదు, ఈ జ్ఞానం లేనప్పుడు అని చెప్తున్నారు. కాబట్టి వాళ్ళు భగవంతుడు హృషికేశుడు అని తెలుసుకోలేరు. అలాంటి భగవంతుడితో నిత్య సంబంధం మరిపింపచేసే మిథ్యాహంకారమే నిక్కముగా మోహపరవశుడైన వాడు. ఎప్పుడైతే మనం భగవంతుడితో ఉన్న ఈ సంబంధాన్ని మర్చిపోతామో ఈ ఇంద్రియ ప్రలోభాల్లో పడి, అదే అహంకారమే నిజమైన మోహపరవశం మనను ఆవహించినట్లు లెక్క అని చెప్తున్నారు. తత్వవిత్తు మహాబాహో గుణకర్మ విభాగయో గుణాగుణేషు వర్తంత ఇతి మత్వాన సజ్జతే. సో మహాబాహో పరతత్వజ్ఞానం ఉన్నవాళ్ళు భక్తియుక్త కర్మ మరియు కామ్యకర్మల నడుమ ఉన్న భేదాన్ని చక్కగా తెలుసుకుని ఇంద్రియాల్లోనూ మరి ఇంద్రియ భోగాల్లోనూ ఆసక్తుడు కాకుండా ఉంటారు. సో ఎవరికైతే పరతత్వజ్ఞానం, ఇప్పటి వరకు ఆ జ్ఞానం లేని వాళ్ళు ఎలా ఉంటారు, ఏది తెలుసుకోలేరు అనేది చెప్పారు. ఇప్పుడు ఆ జ్ఞానం ఉన్నవాడు ఎలా ఉంటాడు అంటే, అలాంటి జ్ఞానం ఉన్నవాడు భక్తిపరమైన కర్మ మరి తర్వాత కామ్యకర్మల మధ్య మామూలు పనులేవి, భగవంతుడికి నచ్చే పనులేవి అనే పనులు అంటే మరి ఎవరి పనులు వాళ్ళు చేయాలి అంటున్నప్పుడు ఏం పనులు చేయాలి అనేది కూడా కొంత భగవత్ప్రీత్యర్థం ధర్మబద్ధంగా చేయాలి అనేది చెప్పినా ఇక్కడ ఇంకా క్లారిటీ ఇస్తున్నారనమాట. సో జ్ఞాని అయిన వాడు భక్తియుత కర్మ అంటే ఏమిటి, భగవంతుడు అప్రూవ్ చేసేటటువంటి పనులు, శాస్త్రాలు మనల్ని చేయొచ్చు అని చెప్పేటటువంటి పనులు, అలాంటి పనులు, మామూలు పనులు అన్నిటి మధ్య ఉన్న భేదాలు అంటే మంచి పని, కర్మ సకర్మేమిటి, వికర్మేమిటి, ఇవన్నీ కూడా భేదం చక్కగా తెలుసుకుని ఇంద్రియాలలోనూ మరి ఇంద్రియ భోగాల్లోనూ ఆసక్తి లేకుండా ఉంటాడు. మంచి పనులేవి, చెడు పనులేవి అనే భేదం తెలుసుకుని ఇంద్రియ భోగాల మీద, ఇంద్రియాల ప్రలోభాల మీద ఆసక్తి లేకుండా ఉంటాడు అని చెప్తున్నారనమాట. సో జ్ఞానులు అనేవాళ్ళు వాళ్ళు ఎలా ఉంటారు, ఏ రకంగా ఏ పనులు సెలెక్ట్ చేసుకుంటారు అనేది చెప్తున్నారు అక్కడ. ప్రకృతే గుణ సమ్మూఢ సజ్జంతే గుణకర్మసు తాన కృత్స్న విడో మందాన్ కృత్స్న విన్న విచాలయేత్. సో ప్రకృతి గుణాలచే మోహపరవశులై ఈ మూఢులు మరి ఇలా భగవంతుడుతో కంప్లీట్ సంబంధాన్ని మర్చిపోయి నేనే చేస్తున్నాననే అహంకారంతో ఎప్పుడైతే ఉంటామో అప్పుడు కంప్లీట్ మోహపరవశులమై ఉన్నాం, కంప్లీట్గా మోహంలో మనం చిక్కుకుపోయి ఉన్నాము అని చెప్తున్నారు. సో
మూడులు భౌతిక కర్మలందు సంపూర్ణం క్షమించండి ఒక్క నిమిషం. సో ఇలా ప్రకృతి గుణాలతో మోహపరవశులైన మూఢులు భౌతిక కర్మలందు సంపూర్ణంగా నియుక్తులై సంగత్వాన్ని పొందుతారు. సో సంపూర్ణంగా నియుక్తులై సంగత్వాన్ని పొందుతారు. సో ఇలాంటి మనమే చేస్తున్నాము, ఇది కావాలి, అటాచ్మెంట్తో మనం చేసినప్పుడు ఈ కంప్లీట్గా మనం ఈ భౌతిక కర్మలలో మనం ఇక నిమగ్నం అయిపోతాం. అటు భక్తి మార్గంలో నిమగ్నం అవ్వాల్సింది మెటీరియల్ వరల్డ్లో ఈ భౌతిక ప్రపంచపు మాయలో నియుక్తులం అయిపోయి కంప్లీట్ సంగత్వం, నిస్సంగత్వం బదులు అసంగత్వం బదులు సంగత్వాన్ని అటాచ్మెంట్ డెవలప్ చేసేసుకుంటాము. సో ఎవరైతే ఈ మోహానికి భగవంతుడి వైపు తిరగలేక ఈ భౌతిక ప్రపంచం వైపే తిరిగి ఉన్నప్పుడు ఇక ఈ అటాచ్మెంటే ఉంటుంది వాళ్లకు. కర్త యొక్క అజ్ఞాన కారణం వలన ఆ కర్మలు అధమమైనా కూడా జ్ఞానవంతుడు వారిని కలత పెట్టరాదు అని చెప్తున్నారు. సో ఈ అజ్ఞానంతో వాళ్ళ కర్మలు అధమాలైనా కూడా జ్ఞానవంతుడు వాళ్ళని కలత పెట్టరాదు. ఇది ఎవరైనా ఇది చదవాలనుకుంటే ఒక్కసారి హ్యాండ్ రైజ్ చేయండి. హరే కృష్ణ. లక్ష్మీ గౌరీశ్వరి మాతాజీ హరే కృష్ణ. చదవండి మాతాజీ ఈ భాష్యం. ఒక్క నిమిషం మాతాజీ. చదవండి మాతాజీ. జ్ఞానహీనులైన మనుజులు స్థూల భౌతిక చైతన్యంతో తాదాత్మ్యం. అక్కడి నుంచి చదవండి. అన్మ్యూట్ అయ్యారు మాతాజీ మీరు. మళ్ళీ మ్యూట్ అయిపోయారా? ఓకే, అన్మ్యూట్ చేసుకోండి మాతాజీ. హ్యాండ్ రైజ్ చేశారు కదా. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. చదువుతారా మాతాజీ? కనిపిస్తుంది. జ్ఞానహీనులైన మనుజులు స్థూల భౌతిక చైతన్యము ఆధ్యాత్మికము చెందియుండి భౌతిక ఉపాధుల భావనలో మునిగియుందురు. ఈ దేహము భౌతిక ప్రకృతి యొక్క వరము వంటిది. అట్టి దేహమునందు తాదాత్మ్యం చెందినవాడు ముందుడు లేదా ఆత్మ నెరుగని అలుసుడని పిలువబడును. అగ్నులైన వారు దేహమనే ఆత్మగా భావింతురు. అట్టి వారు దేహమునకు సంబంధించిన వారిని బంధువులుగా భావించును. జన్మన సొంగిన స్థలమున పూజనీయ స్థానంగా తలుచుచు ధర్మ కార్యములు ఉద్దేశము కేవలము నిర్వహించుట కొరకే అని భావించురు. సాంఘిక సేవ, జాతీయ భావము, పరిహితమును వాంఛించుటయున్నవి అట్టి భౌతిక భావన పరుల కొన్ని కార్యములై ఉండును. అటువంటి ఉపాధుల భావనలో వారికి భౌతిక జగమునందు క్షణకాలమును రీతిగా తీరిక లేకుండా వర్తింతురు. వారికి ఆధ్యాత్మిక అనుభవము ఒక మిథ్య కనుక వారు దాని యందు ఆసక్తిని కనబరుచుచు ఆయనను ఆధ్యాత్మిక జీవనమును జ్ఞాన వికాసం నొందిన వారు అట్టి విషయపూర్ణ చిత్తులను కలత పెట్టక తమ ఆధ్యాత్మిక కార్యములందు ప్రశాంతముగా. సో కనుక వారు దాని యందు ఆసక్తిని కనపరచరు అని చెప్తున్నారు. చేస్తాను. వినిపిస్తుందా మాతాజీ నేను చెప్పేది మీకు? వాయిస్ లేదు మాతాజీ. నా వాయిస్ వినపడట్లేదా మాతాజీ మీకు? వినిపిస్తుంది మాతాజీ. ఓకే. మాతాజీ మీకు వినిపిస్తుందా నా వాయిస్? లక్ష్మీ గౌరీశ్వరి మాతాజీ మీకు వినిపిస్తుందా నా వాయిస్? వినిపిస్తుంది మాతాజీ. ఓకే. సో ఇక్కడ మనం ఆధ్యాత్మిక జీవితంలో జ్ఞాన వికాసం చెందిన వారు అట్టి విషయపూర్ణ చిత్తులను కలత పెట్టక తమ ఆధ్యాత్మిక కార్యక్రమాలను ప్రశాంతంగా కొనసాగించవలను. ఓకే, అక్కడి నుంచి చదవండి మాతాజీ. అట్టి మోహగ్రస్త మానవుల అహింస మరియు లౌకిక ఉపకార కార్యముల వంటి ప్రాథమిక నీతి ధర్మములందు నియుక్తులు చేయవచ్చును. అజ్ఞానులైన వారు కృష్ణ భక్తి రసభావనయందలి కర్మలను అర్థం చేసుకొని జాలరు. కావున అట్టి వారిని
కలత పెట్టరాదనియు మరియు ఆ విధముగా విలువైన కాలమును వృద్ధపరచురాదనియు శ్రీకృష్ణ భగవానుడు వృధాపరచరాదనియు హరే కృష్ణ అదనియు శ్రీకృష్ణ భగవానుడు మనకు ఉపదేశించున్నారు. కానీ ఆ భగవాను ఉద్దేశమును తెలిసి ఉండేది కారణమున భక్తులు అతని కన్నము అధిక కరుణను కలిగి ఉందురు. తత్కారణమున కృష్ణ పరకర్మల యందు నియుక్తులను చేయు యత్నించుట వంటి పలు రకముల విపత్తులైనను స్వీకరింతురు. అటువంటి కృష్ణ పరకర్మలే మానవునకు అత్యంత అవసరములై ఉన్నవి. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. సో అంటే ఇది ఎందుకు చూసాము అంటే ఇక్కడ పాయింట్ ఒకటి చెప్పారు. కర్త యొక్క అజ్ఞానంతో ఇలాంటి వాళ్ళు ఎంతో అటాచ్మెంట్తో లాభాల మీద మహా ఇంట్రెస్ట్తో చేస్తూ ఉంటాం పనులు. కాబట్టి మన అజ్ఞానం కారణంగా ఇలాంటి కర్మలు ఏదైనా వాళ్ళు తెలియక ఏదైనా తప్పు పనులు చేసినా జ్ఞానవంతుడు వారిని కలత పెట్టరాదు అని చెప్తున్నారు. అంటే దాని అర్థం ఏమిటో ఇక్కడ చెప్తున్నారు. ఇప్పుడు మామూలు వాళ్ళు మరి ఈ భౌతిక ప్రపంచానికి బాగా అటాచ్ అయిపోయి ఆ ఇంద్రియాలకు అటాచ్ అయిపోయి ఆ ప్రలోభాలు తీర్చుకోవాలని వాటి మీద కోరికతోనే పనులు చేస్తూ ఉంటారు. కానీ వాళ్ళకి ఆధ్యాత్మిక అనుభవం మిథ్య, ఏమీ తెలియదు వాళ్ళకి. స్పిరిచువల్ అనే ఇంట్రెస్ట్ అనేదే వాళ్ళకి తెలియదు. కాబట్టి వాళ్ళు దాంట్లో ఏమీ ఇంట్రెస్ట్ చూపించరు ఆ ఆధ్యాత్మిక అనుభవం మీద. అయినా ఆధ్యాత్మిక జీవన వికాసాన్ని పొందిన జ్ఞానులు ఉన్నవాళ్ళు అలాంటి వాళ్లను మనస్సులను కలత పెట్టకుండా తమ ఆధ్యాత్మిక కార్యక్రమాలను ప్రశాంతంగా కొనసాగించుకోవాలి అని చెప్తున్నారనమాట. అంటే వాళ్ళని ఏమీ అనకుండా వాళ్ళ పనులు వాళ్ళు చేసుకుంటూనే ఉండాలి. వాళ్ళ ఆధ్యాత్మిక కార్యక్రమాలు వాళ్ళు కొనసాగిస్తూనే ఉండాలి. అలాంటి మోహగ్రస్త మానవులను అహింస మరియు అలాంటి వాళ్ళకు ఏం చేయాలని చెప్తున్నారు? అహింస, ఆ తర్వాత అందరికీ ఉపకార కార్యక్రమాలు, సర్వీసు, ఇలాంటివన్నీ చేస్తూ వాళ్ళకి ప్రాథమిక నీతి సూత్రాలు వాళ్ళకి అలవాటయ్యేటట్లు చేయొచ్చు. సో భక్తి మార్గంలో ఏమీ తెలియకుండా ఇలా ప్రపంచపు సుఖాలలో, విషయ సుఖాల్లో కొట్టుముట్టాడే అజ్ఞానులు ఉన్నప్పుడు ఆ బెనిఫిట్స్ కోసమే కర్మలు చేసేవాళ్ళు, ఆ ఫలితం కోసమే. అలాంటి వాళ్ళని చూసి వీళ్ళు మనసును కలత పెట్టుకో అవసరం లేదు. వీళ్ళు వాళ్ళ యొక్క ఆధ్యాత్మిక మార్గాన్ని కొనసాగిస్తూనే వాళ్ళని ఎలా మార్చాలని ప్రయత్నించాలంటే మరి కొంచెం వాళ్ళకి మంచి పనులు, తర్వాత అహింస, అందరికీ ఉపయోగపడేటటువంటి కార్యక్రమాలు, అలాంటి ప్రాథమిక నీతి సూత్రాలను వాళ్లకు బోధపరిచి వాళ్ళని అందులో నిమగ్నమయ్యేటట్లు చేయవచ్చు అని చెప్తున్నారనమాట. అంతేకాని మరి ఇంకా వాళ్ళని టూ మచ్గా ఆధ్యాత్మిక మార్గం వైపు అలా తిప్పలేకపోతున్నామని కలవరపడుతూ, లేదంటే టైం వేస్ట్, అది కాదు. ముందు వీళ్ళను వాళ్ళు చేయగలిగిన పనుల్లోకి, నీతి మార్గంలోకి, అహింస మార్గంలోకి, అందరికీ కొంచెం ఉపకారంగా చేసేటటువంటి పనుల్లో నియుక్తులను చేస్తే క్రమేణా ఎవరైనా సరే ఆ మార్గానికి వస్తారు అని కూడా మనకు అర్థమవుతుంది. కాబట్టి ఆ భగవంతుడి ఉద్దేశం తెలిసుండే కారణాన భక్తులు అతనికన్నా అధిక కరుణను కలిగి ఉందురు. అంటే కాబట్టి అది అర్థం చేసుకుని ఆ రకంగా ఉన్నవాళ్ళు అర్థం చేసుకోగలరు మెల్లగా భగవంతుణ్ణి అని చెప్తున్నారు. తత్కారణంగా వారు మూడులను కృష్ణ పరకర్మలయందు నియుక్తులను చేసే యత్నించడం వంటి పలు రకాలైన విపత్తులనైనా స్వీకరిస్తారు. అటువంటి కృష్ణ పరకర్మలే మానవునికి అత్యంత అవసరాలై ఉన్నాయి. మరి ఇలాంటి వాళ్లను మార్చడం అంటే అంత ఈజీ కాదు. కానీ వాళ్ళు భగవంతుడి యొక్క కరుణతో వాళ్ళు మనసును కలవరపెట్టుకోకుండా, అవతల వాళ్ళని కలవరపెట్టకుండా వాళ్ళు క్రమేణా వాళ్లను భగవంతుడికి నచ్చే పనులు చేయటంలో నిమగ్నం ఎలాంటి దాంట్లో ఎంత కష్టమైనా సరే వాళ్ళ పనిని స్వీకరించి అందులో నియుక్తులయ్యేటట్లు చేస్తారు అని చెప్తున్నారు. అలా భగవంతుడికి అవసరమైన పనులు చేయటమే మానవుడికి అత్యంత అవసరమైనవి అని చెప్తున్నారు. అంటే మనుష్యులను కూడా ఈ భక్తి మార్గంలోకి తిప్పగలగటం చాలా ముఖ్యము. మయి సర్వాణి కర్మాణి
సన్యస్యాధ్యాత్మచేతసా నిరాశీర్నిర్మమో భూత్వా యుధ్యస్వ విగతజ్వరః. కాబట్టి అర్జున, నన్ను గూర్చి సంపూర్ణ జ్ఞానం ఉన్నవాడివై, అంటే కంప్లీట్గా నన్ను తెలుసుకున్నవాడివై, ఫలాపేక్ష లేకుండా మమత్వాలను విడిచి, అంటే రాగద్వేషాలను విడిచి కర్మలన్నీ నాకు అర్పించి మాంద్యమును వీడి యుద్ధము చెయ్యి అని చెప్తున్నారు. సో ఇక్కడ సమరైజ్ చేసేసారనమాట మనం ఇప్పటి వరకు చెప్పుకొచ్చిన కర్మయోగం అంటే ఏమిటి అన్నది. నన్ను గూర్చి, భగవంతుడిని గూర్చిన కంప్లీట్ జ్ఞానంతో, అంటే అది ఉన్నప్పుడు భగవంతుడి మీద భక్తి, ఫలాపేక్ష మమకారాలను వదిలిపెట్టి కర్మలన్నీ నాకు అర్పించి మాంద్యమును వీడి నేను చేస్తున్నాను అనేటటువంటి ఫీలింగ్ను వదిలి నువ్వు యుద్ధం చెయ్యి అని చెప్పి ఈ శ్లోకంలో అర్జునుడికి మొత్తం మళ్ళీ ఇంకొకసారి సమరైజ్ చేశారు. ఏమీ మతమిదం నిత్యం అనుతిష్టంతి మానవాః శ్రద్ధావంతో నసూయంతో ముచ్యంతే తేపి కర్మభిః. సో నా ఆజ్ఞానుసారం కర్మలను నిర్వహిస్తూ శ్రద్ధతో ఈ ఉపదేశాన్ని అసూయారహితులై ఎవరైతే అనుసరిస్తారో కామ్యకర్మ బంధాల నుంచి బయటపడగలరు. సో ఎవరైతే నా ఆజ్ఞానుసారం వాళ్ళ కర్మలను నిర్వహిస్తూ, నా ఆజ్ఞానుసారం అంటే ప్రతి పని భగవంతుడు దగ్గర నుంచి ఆజ్ఞ రావాలి చెయ్యాలనుకోవడం కాదు. ఎవరు ఏ పని చెయ్యాలో మనకు ఆల్రెడీ చెప్పేశారు. గృహస్థుకొకటి, బ్రహ్మచారికొకటి, మరి వానప్రస్థం, సన్యాసం అని 4 స్టేజెస్. ఆ తర్వాత మన గుణాలు, సత్వగుణాన్ని బట్టి ఏ పనులు, రజోగుణాన్ని బట్టి ఎటువంటివి, తమో గుణం ఉన్నా కూడా మంచి పనులు. మరి ఏది సత్వగుణం ఉంటే బ్రాహ్మణులు అంటున్నారు, మరి క్షత్రియులు అంటున్నారు, మరి వైశ్యులు అంటున్నారు, వ్యాపారం చేసి నలుగురికి సామాన్లు తెచ్చిపెట్టేవాళ్ళు, మరి శూద్రులందరికీ పని పాటలు చేసి పెట్టేవాళ్ళు. సో ఇవన్నీ కూడా అందరికీ ఉపయోగపడే పనులే. కాబట్టి ఇవే భగవంతుడు నేను మొదట్లోనే చెప్పారు, నేను ఈ రకంగా విభజించాను అని. కాబట్టి ఆయన చెప్పినట్లుగా మన స్వభావాన్ని అనుసరించి మనం మన పనులను చేస్తూ శ్రద్ధతో ఈ ఉపదేశాన్ని అసూయారహితులై, అన్నీ భగవంతుడైనా, అన్నీ ఆయన చెప్పినట్లు ఈ థాట్స్ అన్నీ లేకుండా భగవంతుడి యొక్క సుప్రీమసీని మనం యాక్సెప్ట్ చేసి ఉన్న విషయం కాబట్టి, ఆయనే ప్రభు కాబట్టి ఆ శక్తిని, ఆయన పవర్ని ఆయన మనం అంగీకరించి ఆ అసూయారహితులై, అసూయ లేకుండా ఎవరైతే వాళ్ళ పనులను శ్రద్ధతో ఈ ఉపదేశానుసారం భగవంతుడికి ప్రీత్యర్థం చేస్తారో వాళ్ళు కామ్యకర్మ బంధాల నుంచి బయటపడగలరు అని చెప్తున్నారు. ఏ త్వేతదభ్యసూయంతో నానుతిష్టంతి మే మతం సర్వజ్ఞాన విమూఢాంస్తాన్ విద్ధి నష్టాన చేతసః. కానీ అసూయతో ఈ ఉపదేశాలను మన్నింపక అనుసరింపని వాళ్ళు జ్ఞానరహితులుగాను, మూఢులుగాను, పూర్ణత్వంతో పొందు యత్నంలో నాశము నందు వారిగాను భావింపబడుతురు. సో 1 సెకండ్, ఒక్క నిమిషం. సో ఎవరికి అసూయ ఏమిటి అని ఎవరికైనా క్వశ్చన్ వస్తే మరి శిశుపాలుడిని ఒక ఎగ్జాంపుల్గా తీసుకోవచ్చు. మరి రావణుడు ఉన్నాడు, చాలామంది దుర్యోధనుడు ఉన్నాడు. ఇలాంటి వాళ్ళు ఎస్పెషలీ ఇప్పుడు శిశుపాలుడు మరి ఎన్ని రకాలుగా భగవంతుని దూషించటం, అసూయతో ఎన్ని మాటలు అన్నాడు. నీకు ఇంతమంది రాజులుంటే, అంతమంది రాజులుంటే నీకు ఈ యాదవుడైనా కనిపించింది అగ్రతాంబూలం ఇవ్వటానికి అంటూ చాలా మాటలు. అదంతా ఎందుకు ఆ మాటలు అనటానికి కారణం ఏమిటి అంటే ఏమీ లేదు, జలసి తప్ప. సో అసూయ, ఈ అలాంటి అసూయ మరి అలా అసూయతో ఈ ఉపదేశాలు ఎవరైతే మన్నింపక అనుసరింపని వారు జ్ఞానరహితులు. మరి అంటే అజ్ఞానమే. ఇప్పుడు మరి వాళ్ళందరికీ కూడా ఆ జ్ఞానం భగవంతుడు ఎదురుగుండా ఉన్నా కూడా తెలుసుకోలేనటువంటి అజ్ఞానంలో ఉన్నారు వాళ్ళు. సో అలా జ్ఞానరహితులు, మూఢులు,
పూర్ణత్వాన్ని పొందే ప్రయత్నంలో వాళ్ళు నాశనం పొందిన వారుగాను ఇంకా వాళ్ళకి అలాంటి వాళ్ళకి పూర్ణత్వం అనేది ఆ స్థితి పొందలేరు. అసూయతో ఎవరైతే ఈ ఉపదేశాలు మన్నించరో అని చెప్తున్నారు. సదృశం చేష్టతే స్వస్య ప్రకృతేర్జ్ఞానవానపి ప్రకృతిం యాంతి భూతాని నిగ్రహ కిం కరిష్యతి. జ్ఞానవంతుడైన మనుషుడు సైతం తన గుణం అనుసరించే కర్మను అనుసరిస్తాడు. అంతే కదా, వాడు జ్ఞానవంతులు అవ్వనివ్వండి, అజ్ఞానవంతులు అవ్వనివ్వండి, ఎవరైనా వాళ్ళ గుణాలను బట్టే పని చేస్తారు. జ్ఞానవంతులకు యూజువల్గా సత్వగుణం మంచిదని వాళ్ళు సత్వగుణంలో ఉంటూ ఉంటారు, పనులు చేస్తూ ఉంటారు. ఏదైనా ప్రతి ఒక్కరూ త్రిగుణాల నుంచి తాము పొందిన స్వభావాన్ని అనుసరిస్తారు. మన స్వభావం బట్టి పనులు చేస్తాం. స్వభావం ఎక్కడి నుంచి వస్తుంది? ఇప్పుడు చెప్పుకున్నాం, గుణాలను బట్టి వస్తుంది. మనకు సత్వగుణం ఉంటే మంచి స్వభావం, మరి తమో గుణం ఉంటే ఒక్కొక్కసారి చెడు అలవాట్లు, చెడు స్వభావం. అలా అట్టేడా ఇంకా నిగ్రహం అనేది ఏం చేయగలదు? సో అందరూ కూడా త్రిగుణాల నుంచి వాళ్ళు పొందిన స్వభావాన్ని అనుసరిస్తూ ఉంటారు. సో అప్పుడు నిగ్రహం అనేది ఏం చేస్తుంది అని చెప్తున్నారు అని ఒక ప్రశ్న అడుగుతున్నారనమాట. సో ఇది ఎవరైనా చదివే వాళ్ళు ఉంటే ఒక్కసారి హ్యాండ్ రైజ్ చేయండి. ఇది చదవాలనుకునే వాళ్ళు, చిన్న భాష్యమే, ఒకసారి ఇది ఏమిటో ఒకసారి చూద్దాము. జయలక్ష్మి మాతాజీ, వెరీ గుడ్. హరే కృష్ణ. అన్మ్యూట్ చేసుకోండి మాతాజీ. ఓకే, హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. విద్వాంసులని పేరొందిన వానికి సైతం కేవలం సిద్ధాంత యాత్ర జ్ఞానంచే ఆత్మను దేహములకు అన్యముగాల్చుట. ఓ సప్తమాధ్యాయమున హరే కృష్ణ మాతాజీ పైన ఒక 3 లైన్స్ ఉన్నాయి. భగవంతుడు నిర్ధారించిన రీతి ఆ రకంగా మనుషుడు సంపూర్ణ కృష్ణ భక్తి భావం అనే ఆధ్యాత్మిక స్థితిలో నెలకొనందే భౌతిక ప్రకృతి త్రిగుణాల ప్రభావం నుంచి ముక్తిని పొందలేడు అంటున్నారు. సో ఫస్ట్ థింగ్ ఏం చెప్తున్నారంటే, ఈ ఆధ్యాత్మిక స్థితిలో నెలకొనందే మనం అంటే ఆధ్యాత్మిక మార్గంలో ఉండందే ఈ భౌతిక త్రిగుణాల ప్రభావం నుంచి ముక్తి పొందలేము. సో ఫస్ట్ థింగ్ మనం ఆధ్యాత్మిక మార్గంలో ఉంటేనే ఈ భౌతిక ప్రభావం నుంచి విముక్తి పొందటానికి అది మార్గం అని చెప్తున్నారు. కాబట్టి లౌకిక భావనలో గొప్ప విద్వాంసుడని పేరొందిన వానికి అక్కడి నుంచి చదవండి మాతాజీ, కనిపిస్తోందిగా. విద్వాంసులని పేరొందిన వాళ్ళకి సైతం కేవలం సిద్ధాంత యాత్ర జ్ఞానముచే ఆత్మదేహంలో అన్యము కాచుట, మాయాబంధము నుండి ముక్తిని పొందుట సాధ్యం కాదు. జ్ఞానం నందు పురోగతి పొందిన వారిగా పైకి ప్రదర్శనకు గావించుచు అంతరమున సంపూర్ణ గుణములకు లోబడి వాటిని జయింపలేని నామమాత్ర ఆధ్యాత్మికవాదులుగా పెక్కురుగలరు. మనుజుడు విద్యాజ్ఞాన సంపన్నుడైనను చిరకాల భౌతిక ప్రకృతి సహచర్యచే బద్ధుడై ఉండను. మనుజుడు తన భౌతిక స్థితిని అనుసరించి వివిధ కర్మాలలో నియుక్తులై ఉన్నను భౌతిక బంధం నుండి ముక్తునందుటకు కృష్ణ భక్తి రసభావమును సహాయపడగలదు. కావున సంపూర్ణంగా కృష్ణ భక్తి ఓకే మాతాజీ, కనిపిస్తుందా? కావున సంపూర్ణంగా కృష్ణ భక్తి భావ సనాయకులు కానిదే ఎవరు నామమాత్ర యోగిగా విద్యుక్త ధర్మాలను త్యజింపరాదు. అనగా విద్యుత్ ధర్మాలను తొందరపాటుగా త్యజించి నామమాత్ర యోగిగా లేదా కృత్రిమ ఆధ్యాత్మికునిగా తగుటకు ఎవరు యత్నించరాదు. మనుజుడు తానున్న స్థితి ఎందే నిలిచి ఉన్నత శిక్షణలో కృష్ణ భక్తిని పొందుటకు యత్నించుట ఉత్తమమైన విధానం. ఆ విధముగా అతను శ్రీకృష్ణుని మాయాబంధం నుంచి విడుదల పొందగలడు. వెరీ గుడ్. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. మాతాజీ, సో ఇక్కడ పాయింట్ ఏం చెప్తున్నారు అంటే, ఎవరి పనులలో వాళ్ళు నియుక్తులై ఉంటూ భక్తిభావం పెంచుకున్నట్లయితే వాళ్ళు మనుషులు వాళ్ళు ఉన్న స్థితిలోనే ఉండి ఉన్నత శిక్షణలో భక్తిని పొందటానికి ప్రయత్నించటమే ఉత్తమమైన మార్గము. ఇలా ఉంటేనే భక్తి మార్గంలో మన పనులు మనం చేసుకుంటున్నా కూడా ఈ మాయాబంధాల నుంచి బయటపడవచ్చు అని చెప్తున్నారనమాట. సో మళ్ళీ ఇక్కడ మనం ఇందాక చెప్పుకున్న పాయింటే, మనిషి తన కర్మలలో నియుక్తుడై ఉన్నా కూడా తన బాధ్యతల్లో భౌతిక బంధాల నుంచి ముక్తి పొందాలి అంటే భక్తిభావమే మనకు సహాయపడుతుంది. మరి
సమస్తం కృష్ణార్పణం అనుకుని ఆయన ప్రీత్యర్థం చేయాలి అంటే ఏం అవసరం? శ్రద్ధాభక్తి ఉంటేనే మరి మనకు అది సాధ్యపడుతుంది. కాబట్టి ముందుగా మనం అలవర్చుకోవాల్సింది ఆ శ్రద్ధాభక్తి. ఆ శ్రద్ధాభక్తి కోసమే మరి మనం భగవంతుడి గురించి ఆలోచించటం. శ్రద్ధ భక్తి అంటే ఏమిటి? ప్రేమ గౌరవం. అవి రావాలి అంటే మన తల్లిదండ్రుల మీద మనకు ప్రేమ గౌరవం, మనకి ఇష్టమైన టీచర్స్ మీద ప్రేమ గౌరవం. ఇవి ఎందుకు వస్తున్నాయి? వాళ్ళు చెప్పే మాటలు వింటున్నాం, వాళ్ళు మనకి చిన్నప్పటి నుంచి కనపడుతున్నారు, వాళ్ళు చెప్పేది వింటున్నాం. భగవంతుడు మనకు కంటికి కనిపించకపోయినా మరి వాళ్ళు మనకు అన్నీ ఇస్తున్నారు అనుకుంటున్నాం. మరి భగవంతుడు మనకు జన్మను, గాలిని, నీరును, వెలుతురును ప్రతి నిమిషం క్షణం పీల్చకుండా ఉండలేము. మరి ఈ గాలి ఇచ్చిందే భగవంతుడు. సో అన్నీ ఇచ్చిన భగవంతుడు, బీజప్రదాత అయిన భగవంతుడి మీద మనం ఈ భక్తిభావం పెంచుకోవటం మన బాధ్యత. కాబట్టి ఆ కృతజ్ఞతాభావం, ఆ భక్తిభావం పెరగాలి అంటే ఏం చేయాలి? మన తల్లిదండ్రుల మీద భక్తి పెంచుకోవటం ఈజీ. చిన్నప్పటి నుంచి కనపడుతున్నారు, వాళ్ళు మనకు అన్నీ చేస్తున్నారు అనేది చూస్తున్నాము. తద్వారా మనకు వాళ్ళని రోజు చూస్తున్నాం కాబట్టి అటాచ్మెంట్. మనం అంటాం చూడండి, రోజు చూస్తే ఎక్కువ చూసే వాళ్ళ మీద మనకి ఎక్కువ ప్రేమ భక్తి అనుకుంటాం. సో భగవంతుణ్ణి మనం తలుచుకోవటం ద్వారా ఆయన మీద ఈ భక్తిభావం మనం పెంచుకోవచ్చు. ఏ రకంగా తలుచుకోవచ్చు? మరి భగవంతుణ్ణి ఈ జపయజ్ఞంతో ఆయన మనస్సును కొంతకాలమైన, కొంత సమయమైన రోజులో మనం ఈ భగవంతుడిని తలుచుకునేటటువంటి ఈ జపయజ్ఞం చేస్తే క్రమేణా ఆ భగవంతుడి శ్రవణం చేయటం, జపం చేయటం, వినడం, భగవద్గీత అవ్వనివ్వండి, భాగవతం అవ్వనివ్వండి, ఆ కీర్తనలు అవ్వనివ్వండి, అలా వింటూ జపం చేస్తూ ఉన్నప్పుడు మనకు భగవంతుడి వైపు మనసు మెల్లగా తిరుగుతుంది. సో మన పనులు వదిలేసి చేయక్కర్లేదు. మన విద్యుక్త ధర్మాలు త్యజింపరాదు అంటున్నారు. అవి త్యజించి నామమాత్రం యోగిగా మారినా కూడా అలా అవ్వటానికి ఎవరు ప్రయత్నించకూడదు. వాళ్ళు ఉన్న స్థితిలోనే ఉండి ఉన్నత శిక్షణలో భక్తిని పొందటానికి ప్రయత్నించటమే ఉత్తమమైన మార్గము అని చెప్పి, అలా ఉన్నప్పుడు కృష్ణుడు మాయాబంధాల నుంచి విడుదల చేయగలడు అని చెప్తున్నారు. సో ఈ త్రిగుణాల నుంచి బయటపడాలి అంటే మరి ఏమిటి అంటే భక్తి భావం లేనిదే బయటపడలేము. ఈ సత్వరజస్తమో గుణాలను వదిలించుకోవాలి. ఈ సంఖ్యలు అంటే ఏమిటి అంటే భక్తి భావమే కావాలి. ఇంద్రియస్యేంద్రియస్యార్థే రాగద్వేషౌ వ్యవస్థితౌ తయోర్న వశమాగచ్చేత్ తౌ హ్యస్య పరిపంధినౌ. ఇంద్రియాలు, ఇంద్రియార్థాలు కలిగించేటటువంటి రాగద్వేషాలన్నింటినీ కూడా కంట్రోల్ చేసుకోవాలంటే కొన్ని నియమాలు ఉన్నాయి, కొన్ని ప్రిన్సిపల్స్ ఉన్నాయి. వీటిని కంట్రోల్ చేసుకోవాలంటే మనందరికీ మరి డౌట్ వస్తుంది, ఎలా కంట్రోల్ చేసుకోవాలి చెప్తున్నారు. కొన్ని ఉన్నాయి. ఆత్మానుభవ మార్గంలో ఆ రాగద్వేషాల ఆటంకాలు వంటివి, రాగద్వేషాలే మరి మనకు ఆత్మానుభవం తెలియకుండా ఉండటానికి కారణం. మరి మనం చూసాం, మీరందరూ 18 days క్లాస్లో చూసే ఉంటారు. కోరిక అనే ముసుగు కప్పివేసింది ఆ సచ్చిత్తానంద తత్వమైన ఆత్మను. అందుకే మనం చూడలేకపోతున్నాము, ఎక్స్పీరియన్స్ చేయలేకపోతున్నాము. ఏమిటా ముసుగు? కోరిక. కోరిక ఎందుకు వస్తుంది? రాగద్వేషాలు, ఆసక్తి, ప్రేమ, రాకపోతే దేని మీదైనా కోరిక, అది లేకపోతే వచ్చిన వాళ్ళ మీద ద్వేషము, ఇవన్నీ రాగద్వేషాల వల్ల అన్నమాట. సో ఈ ఆత్మానుభవ మార్గానికి ఈ రాగద్వేషాలే ఆటంకాలు. కాబట్టి ఎవ్వరూ కూడా ఈ రాగద్వేషాలకు వశం కావద్దు అని చెప్తున్నారు. వదులుకోండి అంటే వైరాగ్యాన్ని, అంటే సమత్వాన్ని అలవర్చుకోండి. అంటే సమత్వం అంటే ఏమిటి? వైరాగ్యం అంటే ఆ టూ మచ్ అటాచ్మెంట్ ఉన్నప్పుడే మనకి రాగద్వేషాలు కలుగుతాయి. సో ఆ అటాచ్మెంట్ అనేది మనం తగ్గించుకుంటూ వస్తే ఈ రాగద్వేషాలు కూడా తగ్గుతూ వస్తాయి. కాబట్టి ఇక్కడ చెప్తున్నారు, ఇంద్రియాలు, ఇంద్రియార్థాలు ఎడల కలిగే ఈ రాగద్వేషాలు వీటిని కంట్రోల్ చేయటానికి, ఈ రాగద్వేషాలు అనేవి ఎక్కడ స్టార్ట్ అవుతాయో కూడా చెప్తున్నారు. ఇంద్రియాల్లో స్టార్ట్ అవుతాయి. మరి కళ్ళు, ముక్కు, చెవి, నోరు ఇవన్నీ ఎక్స్టర్నల్ ప్రపంచం వైపు చూస్తున్నాయి. చూసి అవి అక్కడ ఉన్నవన్నీ గ్రహించేసి మనకు ఒకదాని మీద కోరిక, ఒకదాని మీద ద్వేషము ఇవన్నీ కలిగిస్తున్నాయి. కాబట్టి ఈ రాగద్వేషాలనే మన ఇంద్రియాల్లో, ఈ ఇంద్రియాలకు సంబంధించిన వస్తువులు అంటే ఈ ఇంద్రియాలేమో కళ్ళు, ముక్కు, చెవి, నోరు అవి కర్మేంద్రియాలు, జ్ఞానేంద్రియాలు. ఇంద్రియార్థాలంటే ఇంద్రియానికి ఆహారాలు ఏమిటి? శబ్దరూప స్పర్శ రసగంధాలు.
మరి అంతే కదా, శబ్దమేమో చెవికి ఆహారం, స్పర్శ ఏమో చర్మానికి ఆహారం, రూపమేమో కంటికి ఆహారం, అలా శబ్ద రూప స్పర్శ రస, రస అంటే టేస్ట్ నోటికి ఆహారం, గంధం అంటే వాసన, గంధ అంటే వాసన, వాసన ఏమో ముక్కుకు ఆహారం. సో ఈ శబ్దరూప స్పర్శ రసగంధాలే ఇంద్రియార్థాలు. వీటిల్లో ఈ రాగద్వేషాలు ఉన్నాయి. మరి అంతే కదా, రూపం ఎవరైనా చూస్తాము వాళ్ళ మీద అబ్బో చాలా బాగున్నారు అనేటటువంటి ఒక రాగం, ఒక ఇది కలగొచ్చు. సో అలాగే ఏదైనా మ్యూజిక్ వింటాం, ఇది ఏదో చాలా బాగుంది, లేదంటే ఎవరిదైనా పాట వింటాం, లేదంటే ఎవరిదైనా స్పీచ్ వింటాము, ఇలా చాలా బాగుంది అని. అంటే ఏదైనా ఇవన్నీ ఇంద్రియార్థాలు, అంటే ఇంద్రియానికి ఎఫెక్ట్ అవటానికి కారణాలు ఇవన్నీ ఆహారాలు అన్నమాట. సో ఈ రెండు విషయాల్లో, ఇంద్రియాల్లోనూ ఇంద్రియార్థాల్లోనూ ఈ రాగద్వేషాలు ఉన్నాయి. కాబట్టి ఆ రాగద్వేషాలు కంట్రోల్ చేయటానికి కొన్ని పాయింట్స్ ఉన్నాయి. ఏమిటి అంటే, ఆత్మానుభవ మార్గంలో ఈ రాగద్వేషాలు ఆటంకాలు కాబట్టి వాటిని ఎవ్వరూ కూడా వశం కాకూడదు. అప్పుడు ఏం చేయాలి, ఇంద్రియాలనే కంట్రోల్ చేసుకోవటం నేర్చుకోవాలి అని చెప్తున్నారు. సో ఎవరైతే ఈ రాగద్వేషాలకి ఎవ్వరూ వశం కాకూడదని చాలా క్లియర్గా ఈ శ్లోకంలో చెప్తున్నారు భగవంతుడు. ఎలా రాగద్వేషాలకు వశం కాకుండా ఉండాలి అంటే, ఇంద్రియాలను బయటికి ఈ భౌతిక ప్రపంచం వైపు తిప్పి ఉంచాము, అంతర్గతంగా ఆత్మ వైపు తిప్పటానికి ప్రయత్నించాలి. అంటే అర్థం ఏమిటి, ఈ మోజులు తగ్గించుకోవాలి, ఈ కోరికలు తగ్గించుకోవాలి, ఈ రాగద్వేషాలు, ఈ ఒపీనియన్స్ ఏది చూసినా ఇది బాగుంది, ఇది బాగాలేదు, వాళ్ళు మంచివాళ్ళు, వీళ్ళు చెడ్డవాళ్ళు, ఆపేసేయండి. మనస్సును ఆలోచనలకు తావు ఇవ్వవద్దు. క్వైట్ ఇన్ ద మైండ్. ఇంద్రియాలను కంట్రోల్ చేసుకోవటం అంటే మైండ్ రియాక్ట్ అవ్వకుండా ఉండటానికి ట్రై చేయాలి. ప్రతి దానికి రియాక్ట్ అయిపోతాం. ఎవరైనా ఒక మాట మొదలు పెట్టారంటే వాళ్ళ మాట ఫినిష్ కాకముందే వాళ్ళని జడ్జ్ చేసేస్తాం. వీళ్ళు ఇలా అంటున్నారంటే వీళ్ళు ఇలా అనుకుంటున్నారు, వాళ్ళని ఇలా అంటున్నారు, వీళ్ళని ఇలా అంటున్నారు, మనల్ని ఇలా అంటున్నారు, వెంటనే జడ్జిమెంట్ స్టార్ట్ అవుతుంది. సో రియాక్షన్ అనేది లేకుండా ఏ పనికైనా రియాక్షన్స్ తగ్గించుకున్నప్పుడు ఈ రాగద్వేషాలు తగ్గుతాయి. శ్రేయాన్ స్వధర్మో విగుణ పరధర్మాత్ స్వనుష్ఠితాత్ స్వధర్మే నిధనం శ్రేయ పరధర్మో భయావహ. సో పరధర్మాన్ని చక్కగా నిర్వహించటం కంటే గుణరహితమైన స్వధర్మాన్ని ఆచరించటం ఉత్తమం. ఇంకొకటి, కొందరు మనకు చాతనైన పని ఏది, పాఠాలు చెప్పటం. సత్వగుణం ఉంది, మనము ఏదో చదివింది అర్థం చేసుకోగలం, పాఠాలు బాగా చెప్పగలం. కానీ మన పక్క వాళ్ళు, అమ్మో వాళ్ళు ఆ వ్యాపారం చేసి చాలా సంపాదిస్తున్నారు, నేను ఈ పాఠాలు చెప్తే నాకు ఇంతేనా వచ్చేది, నేను కూడా ఏదైనా వాళ్ళలాగా వ్యాపారం చేసి చేద్దామంటే నాకు ఆ గుణం ఎక్కడుంది, నాకు వైశ్యులకు ఉండవలసిన ఆ గుణాలు నాలో లేవు. కానీ వాళ్ళలాగా చేయాలి అనుకుంటూ నేను మొదలుపెట్టి అది చేసే కంటే నాకు ఏది నా గుణాన్ని అనుసరించి నేను బాగా చేయగలిగిన పనే నేను చేయాలి అని చెప్తున్నారు. సో అంటే వేరే పరధర్మాన్ని, అంటే మనం చేయకుండా పక్క వాళ్ళ పనిని మనం మనసు లేకుండా సరిగ్గా చేయకుండా చేయటం కంటే మన ధర్మాన్ని మనం నిర్వర్తించటం మంచిది. అంటే పరధర్మ పాలన హానికరమైనది అని చెప్తున్నాను. కాబట్టి పరధర్మాన్ని పాటించడం కంటే స్వధర్మ పాలన నాశనం అయినా సరే అది ఉత్తమమైనదే. సో క్షత్రియుడు ఉన్నాడు, క్షత్రియుడు నేను కూడా ఇక ఏదో ఈ బ్రాహ్మణుల్లాగా వెళ్ళిపోదాం, యుద్ధం చేయకుండా ఏదో వెళ్ళిపోదాంలే అని అనుకుంటే అది అతనికి కరెక్ట్ కాదు. ఎందుకు, అతని ధర్మం అక్కడ ఉండి యుద్ధం చెయ్యాలి. ఆ యుద్ధంలో అతను మరణించినా పర్వాలేదు, కానీ అతను తిరిగి వెళ్ళిపోతే అది తన ధర్మాన్ని తను పాటించని వాడు అవుతాడు. కాబట్టి అని ఇక్కడ ఎవరి డ్యూటీ వాళ్ళు, నువ్వు ఆ డ్యూటీ చేయటంలో నువ్వు కంప్లీట్ నీకున్నదంతా కూడా ఇవ్వాలి. ఆ బాధ్యత నిర్వహించడంలో అది నువ్వు ఎంత సక్సెస్ఫుల్గా చేసినా చేయకపోయినా నీ బాధ్యత ఏమిటంటే నీకున్నదంతా ఇచ్చి దానిని నువ్వు చేయటానికి ప్రయత్నించాలి. నీ బాధ్యతను, పరధర్మాన్ని నిర్వహించడం బదులు సంపూర్ణ భక్తిభావంలో ఎవరి బాధ్యతలు వాళ్ళు నిర్వహించటం మంచిది అని చెప్తున్నారు. ఎందుకంటే మన యొక్క త్రిగుణాల మనుషుల స్థితిని అనుసరించి, వాళ్ళ గుణాలను అనుసరించి మనకి విధింపబడిన ధర్మాలే విద్యుక్త ధర్మాలు. సో భగవంతుని సేవకై గురువుతో మనకు గురువుగారు చెప్పినటువంటి కర్మలు ఆధ్యాత్మిక కర్మలు. సో భౌతికమైన ఆధ్యాత్మికమైన
మరణం వరకు ప్రతి ఒక్కళ్ళు కూడా పరధర్మాన్ని అనుకరించటానికి బదులు విద్యుక్త ధర్మాలు నిర్వహింపవలసి ఉన్నది అని చెప్తున్నారు. సో ఉదాహరణకు సత్వగుణంలో ఉండే బ్రాహ్మణుడు అహింసాపరుడుగా ఉంటాడు, కానీ రజోగుణంలో ఉండే క్షత్రియుడు హింసాపూర్ణుడు అవటం ఆమోదయోగ్యం. అంటే రజోగుణంలో ఉన్నాడు క్షత్రియుడు కాబట్టి అందరినీ ఇష్టం వచ్చినట్లు చంపేయమని అనటం లేదు. క్షత్రియుడైన వాడికి హింసకు సంబంధించిన నియమాలు అనుసరిస్తూ నశించుట అనేది అహింసాపరుడైన బ్రాహ్మణుణ్ణి అనుకరించటం కంటే ఉత్తమమైనది, మనం ఇప్పుడు చెప్పుకున్న పాయింట్. సో ఒక క్షత్రియుడు అక్కడ అతని యుద్ధానికి వెళ్ళినప్పుడు, ఈ రోజుల్లో అయిన సోల్జర్స్ని చూడండి, మరి వాళ్ళ జాబ్ ఏమిటి, వాళ్ళు దేశాన్ని ప్రొటెక్ట్ చేయాలి, వెళ్ళినప్పుడు చంపాల్సి వస్తుంది. కానీ మరి అలా చంపటంలో తప్పు లేదు. అదే బ్రాహ్మణుడు చంపేయడంటే మరి అది తప్పు, లేదంటే మిగతా వాళ్ళు చంపితే అది తప్పు. కానీ క్షత్రియుడు తన యొక్క రాజ్యాన్ని ప్రజల్ని సంరక్షించుకోవటానికి అహింస చేసినా తప్పు లేదు అని చెప్తున్నారు. సో అది పరధర్మాన్ని పాటించి బ్రతకటం కంటే స్వధర్మాన్ని పాటిస్తూ నువ్వు ఇది అవ్వటం అలా ఆ రకంగా నాశనమైనా కూడా నీ ధర్మాన్ని నువ్వు నిర్వర్తించాలి అని చెప్తున్నారు. అధకేన ప్రయుక్తోయం, అప్పుడు ఇదంతా విని అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ అధకేన ప్రయుక్తోయం పాపం చరతి పురుషః అనిచ్ఛన్నపి వార్ష్ణేయ బలాదివా నియోజిత. వార్ష్ణేయ వృష్టివంశ జాతుడా అని శ్రీకృష్ణుణ్ణి సంబోధిస్తూ, అంటే యాదవ వంశస్థుడా అని సంబోధిస్తూ అడుగుతున్నాడు. వృష్టివంశ సంజాతుడా, ఆ యాదవ వంశంలో పుట్టినవాడా, అనిష్టంగా అయినా సరే బలవంతంగా నియుక్తమైన వాని వలె మనుజుడు, అంటే ఇష్టం లేకపోయినా కూడా మనిషి ఒక్కొక్కసారి పాపాలను చేస్తూ ఉంటున్నాడు, అది ఎందుకు అలా ప్రేరేపింపబడుతున్నాడు? ఒక్కొక్కసారి ఇష్టం లేకపోయినా కూడా వాళ్ళు పాప మార్గంలో ఉంటున్నారు, ఎందుకు అని అడిగాడు. అంటే అది తెలిసి వాళ్ళకి ఇష్టం లేకపోయినా కూడా వాళ్ళు ఈ పాపాలు చేస్తున్నారు ఎందుకు అని అడిగితే భగవంతుడి సమాధానం ఏమిటో చూద్దాం. శ్రీ భగవానువాచ కామయేష క్రోధయేష రజోగుణ సముద్భవః మహాశనో మహాపాప్మా విధ్యేనం ఇహ వైరిణం. ఇంపార్టెంట్ శ్లోక. సో కామయేష క్రోధయేష అంటే కామము కేవలం క్రోధము, ఈ రెండు కోరిక కోపము రజోగుణ సముద్భవ, ఇవి ఎలా వస్తున్నాయి? రజోగుణం వల్ల ఉద్భవిస్తున్నాయి. మహాశనో మహాపాప్మ. మహాశనో అంటే ఇక్కడ అర్థం ఏమిటి అంటే మనం అంతటిని, అంటే గ్రీడ్, శని అని కాదు ఇక్కడ అర్థం, విపరీతమైన లోభత్వం అన్నమాట. అన్నీ నాకే కావాలి అనే దురాశ మహాశను. అది ఏది? ఆ కోరిక. మరి కామం ఉన్నప్పుడు ఏమిటి? అది కావాలి, ఇది కావాలి. మనందరికీ ఎక్స్పీరియన్సే. ఒక కోరిక తీరిందంటే అది దాంతో ఎండ్ ఉంటుందా? కోరికకి మితం అనేది లేదు. మరి అందుకనే అది గ్రీడ్ అనమాట. ఎంత తీరినా ఇంకా ఏదో కావాలి. మహాశను ఇక్కడ మీనింగ్ కూడా ఏమిచ్చారు? సర్వాన్ని మింగేటటువంటిది. అంటే ఎంత తీరినా ఇంకా దానికి దాహం తీరలేదన్నమాట. కోరిక ఇంకా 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 ఏవేవో తినేసి అయినా ఆ కోరిక అనే దానికి పొట్ట నిండటం లేదనమాట. అది ఆ మహా గ్రీడ్ అక్కడ. మహాపాప్మ అంటే గొప్ప పాపపూరితమైనది. విధ్యేనం తెలుసుకో, ఇహ వైరిణం ఈ ప్రపంచంలో ఇదే పెద్ద శత్రువు. ఏది? కామము, క్రోధము. అర్జున రజోగుణ సముద్భవం నుంచి, రజోగుణ సంపర్కంచే ఉద్భవించినటువంటి ఈ కామమే తదుపరి క్రోధంగా పరిణమించుతుంది. ఈ కామమే, ఈ క్రోధంగా మారిపోయే ఈ కామమే దానికి కారణం. ఏది? మన ఇష్టం లేకపోయినా లేదంటే తప్పు అని తెలిసినా కూడా తప్పులు చేస్తాం. ఎందుకు అంటే ఈ కోరికల కోసమే అని చెప్తున్నారు. కాబట్టి అది ప్రపంచానికి సర్వాన్ని కబళించేటటువంటి పాపభూయిష్ట శత్రువు అని ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారు. ధూమేన వ్రియతే వహ్నిర్యదా యథాదర్శో మలేన చ యథోల్భేనావృతో గర్భస్తథా తేనేదమావృతం. సో పొగచేత అగ్ని, ధూళి చేత అద్దము, మావి చేత గర్భము కప్పడినట్లు ఈ కామం యొక్క వివిధ దశలచే జీవుడు కప్పబడి ఉంటాడు. సో కామం
ఎక్కువ ఉన్నవాళ్ళు ఉంటారు, తక్కువ ఉన్నవాళ్ళు ఉంటారు, ఒక మోస్తరుగా ఉన్నవాళ్ళు ఉంటారు. బట్ అందరికీ కామం ఉంటున్నట్లు వాళ్ళు జీవులందరూ వాళ్ళకున్న కామాన్ని బట్టి, అంటే ఒక దుప్పటి మందంగా ఉండొచ్చు, పలచగా ఉండొచ్చు, లేకపోతే బాగా తిక్కుగా ఒక కంబళిలాగా ఉండొచ్చు, ఎలా ఉన్నా కప్పబడి ఉంటుంది అక్కడ లోపల ఆత్మ. సో ఈ కామం కూడా వాళ్ళ కోరికలు తక్కువ ఉన్నా ఎక్కువ ఉన్నా మధ్యస్థంగా ఉన్నా ఏదో ఒక రకంగా ఆ ఆత్మను సన్న దుప్పటితో అయినా తక్కువ కోరికలతో అయినా సరే కప్పేసి ఉంచుతుంది అని చెప్తున్నారు. ఆవృతం జ్ఞానమేతేన జ్ఞానినో నిత్యవైరిణ కామరూపేణ కౌంతేయ దుష్పూరేణ నలేన చ. సో ఈ విధంగా ఆవృతం జ్ఞానమేతేన అంటే ఈ విధంగా జ్ఞానవంతుడు ఆవరింపబడి ఉన్నది ఏది? జ్ఞానం, శుద్ధ చైతన్యం అంటే సచ్చితానందత్వం, మన ఆత్మ ఈ కప్పబడి ఉన్నది జ్ఞానినో నిత్య వైరిణ. సో ఈ ఈ ఈ నిత్యమైనటువంటి నిత్యవైరిణ, ఈ నిత్యమైనటువంటి శత్రువుతో. కాబట్టి ఈ విధంగా జ్ఞానవంతుడైన జీవుణ్ణి శుద్ధ చైతన్యం ఎప్పుడు కూడా తృప్తి చెందనిదియు మరి అగ్నివలే దహించేదిగా ఉన్న ఈ కామం అనేది ఈ నిత్య వైరిణం అంటున్నాడు. ఎప్పుడు శాశ్వత శత్రువు అన్నమాట. ఎవరు? ఈ కోరిక అనేది. ఈ కోరికనే శాశ్వత శత్రువు ఈ జ్ఞానాన్ని ఆవహించి ఉన్నది అని చెప్తున్నారు. కామరూపేణ ఉన్నటువంటి ఈ తృప్తిపరచ శక్యం కానటువంటి దుష్పూరేణ అనలేన ఈ తృప్తిపరచటానికి శక్యం కానీ అగ్నిచే కూడా దహించి వేయినదైనటువంటి జ్ఞానం నిత్యవైరి. ఈ విధంగా జ్ఞానవంతుడైన జీవుడు, మరి మనం అందరం జ్ఞానవంతులే, మనలో సచ్చితానంద తత్వమైనటువంటి ఆత్మ ఉన్నది. కానీ మనలో ప్రాబ్లం ఎక్కడొచ్చిందంటే ఈ కోరిక దానిని కప్పివేసి మనం దానిని చూడలేకపోతున్నాము. ఎప్పుడైతే ఆ సచ్చితానంద తత్వాన్ని చూడగలుగుతామో మనం భగవంతుణ్ణి, ఆయన సచ్చితానంద స్వరూపుడు, ఆయన అంశని మనం అర్థం చేసుకోగలిగితే మనం ఆయనను చేరుకోగలం అని చెప్తున్నారు. కాబట్టి ఆ జ్ఞానాన్ని, ఆ శుద్ధ చైతన్యాన్ని ఈ కామము అనే నిత్యవైరి శాశ్వత శత్రువు కప్పేస్తోంది. ఎలాంటిదంట ఈ నిత్యవైరి ఈ కామం అనేది? ఎప్పుడుకీ కూడా తృప్తి చెందనేది, అగ్నిలాగా దహించి వేస్తోంది మనందరినీ. ఈ కోరిక మనల్ని, అది నెవర్ ఎండింగ్ దానికి ఎంతటికీ తృప్తి లేదనమాట. ఎన్ని వచ్చినా, ఎంత డబ్బు రానివ్వండి, ఎంత ఆనందం రానివ్వండి, కోరికకి అంతు లేదు, దానికి తృప్తి అనేది లేదు. మనల్ని అది అగ్నిలాగా దహించి వేస్తుంది. ఇంకా ఏదో కావాలి, ఇంకా ఏదో కావాలి, ఎప్పుడూ అసంతృప్తి ఉంటూనే ఉంటుంది. అలాంటి మనకు అది శాశ్వత శత్రువు అన్నమాట ఆ కామం. సో ఇలాంటి శాశ్వత శత్రువు కప్పేసింది ఈ జ్ఞానవంతుడైన ఈ జీవిని. ఇలా అగ్నిలాగా దహిస్తూ ఏనాటికి తృప్తి చెందని ఈ నిత్యవైరి అయినటువంటి కామం ఈ జ్ఞానవంతుడైన జీవుణ్ణి కప్పివేసింది అని చెప్తున్నారు. ఇంద్రియాణి మనోబుద్ధిర్ అస్యాధిష్టానముచ్యతే ఏతైర్విమోహయత్యేషా జ్ఞానమావృత్య దేహినం. సో ఇంద్రియాలు, మనస్సు ఎక్కడెక్కడ ఉంటుంది ఈ కామం అనేది చెప్తున్నారు. ఇప్పుడు కప్పివేసింది ఆత్మను, కప్పివేసి ఉన్నది. ఎక్కడో ఉంటేనేగా అది కప్పివేయగలిగేది. ఎక్కడ ఉన్నది అంటే ఇంద్రియాల్లో ఉంది, మనస్సులో ఉంది, బుద్ధిలో కూడా ఉంది. ఈ కామం నివసించే స్థానాలు ఇవి. ఇంద్రియాణి మనోబుద్ధిర్ అస్యాధిష్టానం ఉచ్యతే. ఈ కామానికి అధిష్టానం అంటే నివాస స్థానం అన్నమాట. ఉచ్యతే అని చెప్పబడుతోంది. సో ఈ కామానికి నివాస స్థానం ఏది అంటే మన ఇంద్రియాలు అన్నీ చూపిస్తున్నాయి, వెంటనే కోరిక. మనస్సు వెంటనే మైండ్ ఎఫెక్ట్ అయిపోతుంది, కావాలంటోంది. బుద్ధి కూడా రైట్ మార్గంలోకి ఎన్నిసార్లు వెళ్తుంది, ఎక్కువ రాంగ్ మార్గంలోకి వెళ్తున్నాం. అది కావాలి, అది కావాలి, అది కావాలంటే మనం కూడా పడిపోతున్నాం ఆ మనస్సు చెప్పిన ప్రలోభానికి, బుద్ధి కూడా. సో ఈ మూడిట్లోనూ కామం అనేది ఎస్టాబ్లిష్ అయిపోయి ఉన్నది. ఏతైర్విమోహత్యేష. సో ఇలా వీటన్నిటితో విమోహత కలత పెడుతూ ఉన్నది ఈ కామం. ఈ కామం జ్ఞానమావృత్య దేహినం. ఈ రకంగా జ్ఞానాన్ని ఆవహించేసి కప్పేసేసి దేహిలో ఈ జీవుడి యొక్క జ్ఞానాన్ని కప్పివేసింది. సో ఇంద్రియాల్లో, మనస్సులో, బుద్ధిలో ఉంటూ వాటికి నివాస స్థానాలు ఇవి అని చెప్పారు. తర్వాత వాటి ద్వారా
అంటే ఈ ఇంద్రియాలు, మనస్సు, బుద్ధి ద్వారా ఈ కామము జీవుని యొక్క నిజ జ్ఞానాన్ని ఆవహించేసి, అంటే ఆత్మజ్ఞానాన్ని ఆవహించేసి అతన్ని మోహింపజేస్తోంది అని చెప్పి చెప్తున్నారు. సో చెప్పారు క్లియర్గా, ఇంద్రియాల్లో ఉంది, మనస్సులో ఉంది, బుద్ధిలో ఉంది. కాబట్టి ఈ మూడింటి ద్వారా ఈ కామం ఎక్కడి నుంచి వచ్చి కప్పివేస్తోందంటే ఆత్మను ఇంద్రియాల నుంచి, మనస్సు నుంచి, బుద్ధిలోనూ అది సెటిల్ అయిపోయి ఉండి ఆ మూడింట్లోనూ ఉండి వీటిలోంచి అది ఆత్మ దగ్గరకు వచ్చి దాన్ని ఆత్మను కప్పివేస్తోంది ఈ కోరిక అనేది. తస్మాత్ త్వం ఇంద్రియాణ్యాదౌ నియమ్య భరతర్షభ పాప్మానం ప్రజహిహ్యేనం జ్ఞాన విజ్ఞాన నాశనం. తస్మాత్ కాబట్టి ఇంద్రియాణ్యాదౌ ఇంద్రియాలన్నిటినీ ఆదౌ మొదట్లోనే నియమ్య భరతర్షభ నియమించి, అంటే కంట్రోల్ చేసుకో భరతవంశ శ్రేష్ఠుడా. కాబట్టి ఫస్ట్ నువ్వు చేయవలసింది ఏమిటంటే ఇంద్రియాలను కంట్రోల్ చేసుకో ఫస్టే. ఆ తర్వాత పాప్మానం అంటే గొప్ప పాప చిహ్నం ప్రజహి నిరోధింపు, నిశ్చయంగా జ్ఞాన విజ్ఞాన నాశనం. సో ఈ రకంగా ఇంద్రియాలను అదుపు చేసి జ్ఞానము మరియు ఆత్మానుభవాన్ని కూడా నాశనం చేసేటటువంటి ఈ కామాన్ని నశింపజేయి, జ్ఞాన విజ్ఞానాన్ని నాశనం చేసే ఈ కామాన్ని నశింపజేయి. ఈ రకంగా ఏ రకంగా ముందు ఇంద్రియాలను కంట్రోల్లో ఉంచుకుని అని చెప్తున్నారు. కాబట్టి భరతవంశ శ్రేష్ఠుడ అర్జునుడా, ఇంద్రియ నిగ్రహం ద్వారా పాప చిహ్నమే, ఇంద్రియ నిగ్రహం ద్వారా ఈ పాపానికి చిహ్నమైన ఈ కామం అనే దాన్ని నువ్వు కంట్రోల్ చేసుకుని ఈ జ్ఞానాన్ని ఆత్మానుభవాన్ని కూడా నాశనం చేసేస్తున్నటువంటి ఈ కామాన్ని నువ్వు నాశనం చెయ్యి. కాబట్టి నువ్వు ఈ కామాన్ని నాశనం చేస్తేనే నువ్వు జ్ఞానాన్ని కానీ ఆత్మానుభవాన్ని కానీ తెలుసుకోగలుగుతావు. ఈ కామం అనేది ఏం చేస్తుంది? జ్ఞానాన్ని నాశనం చేస్తుంది, తద్వారా ఆత్మానుభూతిని కూడా నాశనం చేస్తుంది. కాబట్టి నువ్వు దీనిని నశింపచేయాలి. దీనిని ఎలా నశింపచేయాలి అంటే ముందుగానే ఈ కోరికను కంట్రోల్ చేయాలి. ఎలా కంట్రోల్ చేయాలంటే ఇంద్రియ నిగ్రహం ద్వారా నువ్వు ఈ కామాన్ని కంట్రోల్ చేసి నాశనం చేయాలి. సో ఫస్ట్ చేయవలసినది ఈ కోరికను అరికట్టాలి అంటే ఇంద్రియాలను నిగ్రహించాలి. చిన్న ఎగ్జాంపుల్, కాఫీ తాగాలనిపిస్తుంది, పొద్దున్న ఆల్రెడీ తాగాం, మళ్ళీ 10ంటికి ఇంకొకసారి తాగాలనిపిస్తుంది. ఆ ఇంద్రియాన్ని అరికట్టుకోవటానికి ప్రయత్నించి మనం సక్సెస్ఫుల్ అవ్వాలి. అంటే ప్రాక్టికల్ థింగ్స్, చిన్న వాటి నుంచి ఈ సాధన మనం చేయవచ్చు. ఇంద్రియాణి పరాణ్యాహూర్ ఇంద్రియేభ్యా పరం మనః మనసస్తు పరా బుద్ధిర్ యో బుద్ధే పరతస్తు సహా. సో జడపదార్థ లాస్ట్ శ్లోకాల్లో ఉన్నాము, కొంచెం అయిపోవచ్చింది. సో ఇంకొక శ్లోకం ఉంది, వీఆర్ ఆల్మోస్ట్. సో దీని అర్థం ఏమిటంటే జడ పదార్థం కంటే ఇంద్రియాలు బెటర్, ఉత్తమం. ఇంద్రియాల కంటే మనస్సు ఉత్తమం, మనస్సు కంటే బుద్ధి ఉత్తమం, బుద్ధి కంటే ఆత్మ ఇంకా ఉత్తమమైనది అని చెప్తున్నారు. అది మనం ఇక్కడ కూడా చూస్తాము. మనకు ఇక్కడ ఈ బొమ్మ మీ అందరికీ గుర్తే ఉంటుంది. ఇంద్రియాలు ఇవన్నీ గుర్రాల్లాంటివి, సెన్సెస్, కళ్ళు, ముక్కు, చెవులు మనల్ని లాక్కుపోతూ ఉంటాయి. అవి చూపిస్తాయి, ఇవి వినిపిస్తాయి, ఇవి వాసన చూపిస్తాయి. వెంటనే మైండ్ వాటి వైపు వెళ్ళిపోతూ ఉంటుంది. అవి కావాలి కళ్ళెల్లాంటిది అనమాట. ఈ బుద్ధి అనేది ఆ మైండ్ని వెనక్కి లాగుతూ ఉంటుంది. ఇటు వెళ్ళిపోవద్దు, దూరాలు తీసుకువెళ్తున్నాయని, మనం ఇటు వెళ్ళాలి అని లాగి సరి అయిన మార్గంలో పెట్టడానికి ట్రై చేస్తుంది. జీవాత్మ అన్నీ సాక్షిభూతం, ఏది కూడా చూస్తుంది కానీ ఎందులోనూ కల్పించుకోదు. సో అది ఇక్కడ ఒక ఎగ్జాంపుల్గా మనం ఎలా పనిచేస్తుంది, మన ఇంద్రియాలు మనల్ని ఎలా ఎఫెక్ట్ చేస్తున్నాయనేది చూస్తున్నాము. సో ఇప్పుడు మనం చూసిన శ్లోకంకి అర్థం ఏమిటి అంటే, మరి ఇంద్రియ భోగ వస్తువులు అంటే ఏది, ఈ శబ్దరూప స్పర్శ రసగంధాలు అన్నీ మనకు అవి ఇంద్రియాల కంటే కిందున్నాయి. వాటికంటే ఇంద్రియాలు బెటరు, ఇంద్రియాల కంటే మనస్సు ఇంకా ఉత్తమమైనది, మనస్సు కంటే బుద్ధి ఇంకా ఉత్తమమైనది, బుద్ధి కంటే ఆత్మ ఉత్తమమైనది. ఇక్కడ చూస్తున్నాం కదా, ఇవి ఇంద్రియ విషయాల వైపు ఇంద్రియాలు పరిగెత్తూ ఉంటాం. వీటికంటే మనస్సు కొంచెం బెటర్, మనస్సు కంటే బుద్ధి, బుద్ధి కంటే ఆత్మ అని చెప్పి ఇక్కడ చెప్తున్నారు. సో ఏవం బుద్ధి పరం బుద్ధ్వా సంస్థభ్యాత్మానమాత్మనః జహి శత్రుం మహాబాహో కామరూపం దురాసదం. సో మహాబాహువులు ఉన్నవాడా, ఇలా బుద్ధి కంటే కూడా ఆత్మ గొప్పది అని గుర్తించి
బుద్ధితోనే మనస్సు నిలకడ చేసుకుని ఈ కామరూపంలో ఉన్న బలీయమైన శత్రువును సంహరింపు. చివరికి చెప్తున్నారనమాట మార్గం. నువ్వు ఎలా ఈ నిగ్రహం నీకు మరి ఎక్కడి నుంచి వస్తుంది అని అడిగారు కదా ఇందాక ఒక శ్లోకంలో మనం చూసాం. సో ఇంద్రియాలే అన్నిటికీ కారణం. ఈ ఇంద్రియాల్ని ఎలా నిగ్రహించాలి అనేటటువంటి ప్రశ్నే కనుక వచ్చినట్లయితే ఫస్ట్ ఈ అర్జునుడు కూడా అడిగాడు కదా, మరి తప్పని తెలిసినా చేస్తున్నాం ఎందుకంటే కోరిక మూలాన. ఆ కోరిక మనకు ఈ రకమైన పనులు అది ఎలా ఉంది అంటే ఇంద్రియాల్లో, మనసులో, బుద్ధిలో ప్రవేశించి మనల్ని ఈ రకంగా అవి ఇది చేస్తున్నాయి. కాబట్టి ఈ ఇంద్రియాలు అన్నిటికంటే ఇంద్రియ భోగ వస్తువులు ముందు కిందున్నాయి, దాని తర్వాత ఇంద్రియాలు, దాని తర్వాత మనస్సు, బుద్ధి. కాబట్టి ఫస్ట్ నువ్వు ఇంద్రియాలను నువ్వు అరికట్టుకోవటానికి ట్రై చేయి. ఆ తర్వాత మనస్సును నువ్వు ఇది నువ్వు గుర్తించు. బుద్ధి కంటే కూడా ఆత్మ గొప్పది. బుద్ధితోనే మనస్సును నిలకడ చేసుకుని కామరూపంలో ఉన్న బలీయమైన శత్రువును నువ్వు సంహరించు. ఆ బుద్ధి అనేది ఉపయోగించాలి. ఇంద్రియాలను కంట్రోల్ చేయటం అంటే ఎలా కంట్రోల్ చేస్తామంటే ఆ మనస్సు కంట్రోల్. మనస్సును ఎలా కంట్రోల్ చేస్తాం? బుద్ధి చెప్పాలి మనస్సుకు, ఇది కాదు, నీ ఆలోచన తప్పు, అది కాదు, నువ్వు మళ్ళీ కాఫీ తాగొద్దు, నువ్వు అనుకున్నావు, నువ్వు ఒకసారి తాగావు చాలు, ఇందాక అనుకున్నావు మళ్ళీ నీ మనసు అట్టే వెళ్తోంది, నీ మనసుని ఇటు తిప్పుకో. ఇది ఒక చిన్న ఎగ్జాంపుల్. అలాగే మరి జపం ప్రొద్దున లేవాలి, చెయ్యాలి, ఇంకొక పావు గంట పడుకుందాం, 10 నిమిషాలు బదులు 5 నిమిషాలు చేస్తే సరిపోతుంది. అదంతా దేనికి? మరి ఇంద్రియాలు వాటి యొక్క ప్రలోభాలతో మైండ్ తప్పు వైపు వెళ్తుంది. వెంటనే బుద్ధి లే, నువ్వు అనుకున్నావు 10 మినిట్స్ నువ్వు చెయ్యాలి అని చెప్పినప్పుడు లేచి చేయగలిగేటటువంటి ఆ బుద్ధి చెప్పిన మాటను నువ్వు విను అని చెప్తున్నారు. సో ఈ మనస్సు కంటే కూడా ఉన్నతమైనది బుద్ధి, బుద్ధి కంటే ఉన్నతమైనది ఆత్మ. కాబట్టి ఇలా బుద్ధి కంటే ఆత్మ గొప్పదని గుర్తించి బుద్ధితో మనస్సును నిలకడ చేసుకుని నువ్వు కామరూపంలో ఉన్న బలమైన శత్రువును సంహరింపు. ఈ శత్రువుని ఎలా సంహరించాలి అంటే ఇలా సంహరించాలి. ఆ బుద్ధి చెప్పిన మాటను నువ్వు విని నువ్వు సరి అయిన మార్గంలో నీ ఇంద్రియాలను అరికట్టుకో. నువ్వు ప్రతి దాంట్లో మనకు తెలుసు, చిన్న దాంట్లో మనం 5కి లేవాలనుకుంటే 5:30కి లేస్తాం. అది మనం లేచేటప్పటికి మనం కొంత 5 నుంచి 5:30 వరకు జపం చేద్దాం అనుకున్నాం, చేయలేకపోయాం. ఎందుకు? మన ఇంద్రియాలకు ప్రలోభ పడిపోయాం, కానీ మన మనస్సు దానికి ఎఫెక్ట్ అయిపోయింది. బుద్ధి చెప్తున్నా వినలేదు. అది మనం బుద్ధితో ఈ మనస్సును నిలకడ చేసుకుని మనం ఆలోచిస్తే సింపులే, ఆచరణలో పెట్టడమే కష్టము. సో అది ఎంతో క్లియర్గా ఇక్కడ భగవంతుడు చెప్తున్నారు. సో మనం ఇది ఇంత క్లియర్గా అర్థం చేసుకున్నప్పుడైనా ఈ ఎనాటమీ, ఈ మైండ్, బాడీ, బుద్ధి, ఈ సెన్సెస్, ఇంద్రియాలు మనల్ని ఎలా తప్పు వైపుకు మళ్ళిస్తున్నాయి అనేది తెలుసుకుంటేనన్నా మనం ఈ రకమైనటువంటి ఇది మంచి మార్గంలో ఉండి ఆత్మ గొప్పది, మన బుద్ధి చెప్పినట్టు విందాము అనేటటువంటి ఐడియా మనకు వస్తుంది అని ఇక్కడ చెప్తున్నారు. ఇంతటితో మరి ఈ అధ్యాయం సమాప్తమైనది. కర్మయోగము లేదా కృష్ణ భక్తి భావనయందు విద్యుక్త ధర్మ నిర్వహణము ఈ చాప్టర్ అనే తృతీయ అధ్యాయం భక్తి వేదాంత భాష్యంతో సహా సమాప్తం చేశాము. హరే కృష్ణ. అందరికీ వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. క్షమించాలి, ఈరోజు కొంచెం ఎక్కువసేపు పట్టింది, బట్ అందరికీ